2/2026/ܐ. ރިޔާސަތުން އަންގާ އެންގުން، މިއަދު އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. ދެން އޮތީ މިއަދު ހުށަހެޅިފައިވާ ކުއްލި މައްސަލައެއް. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 192 ވަނަ މާއްދާގެ ދަށުން ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލައެއް ވަނީ ލިބިފަ. މި ކުއްލި މައްސަލަ ހުށަހެޅުއްވުމަށް ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް ފުރުސަތު އަރުވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ތިލަފުށީގަ ހިނގާދިޔަ އަލިފާނުގެ ހާދިސާގަ އިންދި ކުނޑިތައް ވެމްކޯއިން ކަނޑައަޅާފައިވާ ގޮތުގެ މަތީން ހދ. ކުނބުރުދޫއަށް ގެންގޮސްފި ނަމަ، އެއަތޮޅުގެ ރައްޔިތުންގެ ސިއްހަތަށާ ތިމާވެއްޓާ އަދި މުޅި ސަރަހައްދުގެ ގުދުރަތީ ނިޒާމަށް އިއާދަ ނުކުރެވޭ ފަދަ ބޮޑެތި ގެއްލުންތަކެއް ލިބިދާނެ ކަމަށް ފެންނާތީ އެކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށް ހުށަހަޅާ ކުއްލި މައްސަލަ. 19 ޖުލައި 2026ގަ ތިލަފުށީގަ ހިނގި އަލިފާނުގެ ހާދިސާގަ އިންދި ކުނޑިތައް ހދ. ކުނބުރުދޫގަ ގާއިމް ކުރަން ފަށާފައިވާ ނުނިމި ހުރި ވޭސްޓް ޓްރާންސްފާ ސްޓޭޝަނަށް ގެންދިއުމަށް ވެމްކޯއިން ކަނޑައަޅާފައިވީ ހިނދު، ހދ. ކުނބުރުދޫގަ ގާއިމް ކުރަމުންދާ ވޭސްޓް ޓްރާންސްފާ ސެންޓަރަކީ މަސައްކަތްކޮށް ނިމި، ކުނި މެނޭޖް ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް ތައްޔާރުވެފާ ތަނަކަށް ނުވާތީއާ، ކުނި އެޅުމަށް ބޭނުންވާ ކޮންކްރީޓް ފަންގިފިލާއެއް ނެތުމުގެ ސަބަބުން ކުނިތައް ސީދާ ބިމަށް އުކާލެވުމުން އުފެދޭ ވިހަ ފެން ނުވަތަ ލީޗޭޓް ރައްކާތެރިކަމާއެކު ޖަމާކޮށް ނައްތާލެވޭނެ އެއްވެސް ނިޒާމެއް އެރަށުގަ ގާއިމް ކުރެވިފާ ނުވާ ހިނދު، ހދ. ކުނބުރުދޫއަކީ ކުނި ޓްރާންސްފާ ކުރާ ރަށެއްގެ ގޮތުގަ ހަމަޖެހިފާ އޮތް ނަމަވެސް، މިހާރު ފެނިގެންދާ މަންޒަރަކީ މި އުސޫލާ ހިލާފަށް ތިލަފުށީގަ ހުރި އިންދި ކުނިތައް ކުނބުރުދޫއަށް ޖަމާކުރަމުންދާ މަންޒަރު ކަމަށް ވީ ހިނދު، ކުނބުރުދޫއަކީ ރާއްޖޭގަ ހިމާޔަތްކޮށްފައިވާ ކަންޒު ކަހަނބު އާލާވެ ދިރިއުޅުމަށް ތިމާވެއްޓަށް ނުހަނު މުހިއްމު މާހައުލެއް ކަމުން، ތިލަފުށިން ގެންދާ ވިހަ ކުނިތަކުގެ ސަބަބުން މި ނާޒުކު ދިރިއުޅުންތަކުގެ މާހައުލު ތަޣައްޔަރުވެ، އެތަކެތި ނެތިދިޔުމުގެ ބިރު އޮތުމުގެ އިތުރުން، ކުނިން ބޭރުވާ ވިހަ މާއްދާތައް ބިމުގެ ފަސްގަނޑާ ފެންފަށަލައަށް ޖަމާވުމުގެ ސަބަބުން ރަށުގެ ގުދުރަތީ ރީތިކަން ގެއްލި، ދަނޑުވެރިކަމާ ގަސްގަހާގެއްސަށް އިއާދަ ނުކުރެވޭ ފަދަ ގެއްލުންތަކެއް ކުރިމަތިވެދާނެ ކަމުގެ ނުރައްކާ އޮތް ހިނދު، ތިލަފުށިން އިންދި ޕްލާސްޓިކް އަދި ސިނާއީ ކުނިތަކުން ޑައޮކްސިންސް، ފިއުރަންސް އަދި ބެންޒީން ފަދަ ކެންސަރު އުފައްދާ ނުރައްކާތެރި މާއްދާތައް ބޭރުވުމުގެ ސަބަބުން ވައިގެ މަގުންނާ ފެނުގެ ޒަރީއާ މި މާއްދާތައް އިންސާނުންގެ ހަށިގަނޑަކަށް ވާސިލުވެ، ދާއިމީ ބަލިތަކަށް މަގުފަހިވާ ހިނދު، ކުނިގޮނޑުން އަރާ ކާބަން މޮނޮކްސައިޑާ ހައިޑްރޯޖަން ސަލްފައިޑް ގޭހުގެ ސަބަބުން ކައިރި ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތުންގެ ބޮލުގަ ރިއްސުމާ ނޭވާލުމަށް އުނދަގޫވުމާ އަދި މޭނުބައިކުރުން ފަދަ ސިއްހީ މައްސަލަތައް ކުރިމަތިވެދާނެ ކަމުގެ ނުރައްކާ އޮތް ހިނދު، ހަމަ އެއާއެކު އިލެކްޓްރޯނިކް ކުނިން ބޭރުވާ ލެޑާ މާކިއުރީ ފަދަ ބަރު މާއްދާތައް އަޅީގެ ތެރެއިން ފަސްގަނޑުގަ ޖަމާވެ، އެ ސަރަހައްދުގެ ކާނާގެ ނިޒާމުގެ ތެރެއަށް ވަދެ، ނުރައްކާ ހާމަކަން ބޮޑު ގޮތެއްގަ ފެންނަން އޮތް ހިނދު، ކުނބުރުދޫއަކީ މިފަދަ ނުރައްކާތެރި ކުނި މެނޭޖުކުރުން ފަދަ އުމްރާނީ ވަސީލަތްތައް ހުރި ރަށަކަށް ނުވާތީ، ވެމްކޯގެ މި ނިންމުން ރައްޔިތުންގެ ސިއްހަތަށް ރައްކާތެރިކަމާ ތިމާވެއްޓަށް އޮތް ބޮޑު ނުރައްކަލަކަށް ވާއިރު، އެކަމުން ކަންބޮޑުވުން ފާޅުކޮށް، ސަރުކާރުގެ ސަމާލުކަން އެކަން ގެނައުމަށްޓަކާ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 192 ވަނަ މާއްދާ ހ ގެ ދަށުން މި ކުއްލި މައްސަލަ ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 193 ވަނަ މާއްދާގެ ށ ގެ ދަށުން މި މައްސަލައާ މެދު ބަހުސް ކުރައްވަން ފެނިވަޑައިގަންނަވާތޯ ވޯޓަށް އެހުމަށްޓަކާ ވޯޓު ރަނގަބީލަށް ޖައްސަވާދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. އަދި އަޅުގަނޑު ވޯޓަށް އަހާލާނަން، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 192 ވަނަ މާއްދާގެ ދަށުން ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލައަށް މަޖިލީހުގަ ބަހުސް ކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 35، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ހަތެއް، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 27، ވަކިގޮތަކަށް ވޯޓު ދެއްވަން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ސުމެއް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 34، ފާސްވުމަށް ބޭނުންވާ އަދަދު 18. އެހެންކަމުން މި ކުއްލި މައްސަލަ ފާހެއް ނުވި. އެޖެންޑާ ނަމްބަރު 5، 5.1، ސަރުކާރުގެ ފަރާތުން ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދު ހުށަހަޅުއްވާފައިވާ ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވުން، ގާނޫނު ނަމްބަރު 26/2020، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު. 5.2، ސަރުކާރުގެ ފަރާތުން ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ޙިލްމީ ހުށަހަޅުއްވާފައިވާ ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވުން، ފަޅުރަށާ ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލު. 5.3، ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު ހުށަހަޅުއްވާފައިވާ ގަރާރުގެ ފުރަތަމަ ކިޔުން އިއްވުން، މޯލްޑިވްސް ޕާލްސް ރެސިޑެންސް ޕްރޮގްރާމްގެ ނަމުގަ ބިދޭސީންނަށް ދިރިއުޅުމުގެ ދާއިމީ ހުއްދަ ވިއްކުމުގެ ސިޔާސަތު ވަގުތުން މެދުކަނޑާލާ އެ ޕްރޮގްރާމާ ގުޅޭ އެންމެހާ ކަންތައްތައް ރައްޔިތުންގެ މަޖިލީހަށް ހާމަކުރުމަށް ސަރުކާރަށް ގޮވާލާ، އެކަމާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރު. އެޖެންޑާ ނަމްބަރު 6، 6.1، ސަރުކާރުގެ ފަރާތުން ވިލުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަމްބަރު 26/2020، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ބިލް ހުށަހެޅުއްވުމަށާ ޖަވާބުދާރީވެ ވަޑައިގަތުމަށާ ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ބިލުގެ އިބްތިދާއީ ބަހުސް ހިނގަމުންދާއިރު، އެ 15 މިނެޓު އެކުގަ ނުވަތަ ބައިބަޔަށް ބައްސަވާލައްވައިގެން ވެސް ބޭނުން ކުރުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ބިލް ހުށަހަޅާދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 26/2020، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނު. ސަރުކާރު ފަރާތުން މި ބިލު ހުށަހެޅުމުގެ ބޭނުމަކީ، ގާނޫނު ނަމްބަރު 26/2020، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނުގެ ދަށުން އުފައްދާފައިވާ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ އިދާރީ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ ބުނެވިދިޔަ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުން. އިސްވެ ދެންނެވުނު ސަބަބުތައް ހާސިލުކުރުމަށްޓަކާ މި ބިލުން އަންނަނިވި މަގްސަދުތައް ހާސިލުވާނެ. ގާނޫނު ނަމްބަރު 26/2020ގެ ދަށުން އުފައްދާފައިވާ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ހިންގުން މިހާރަށްވުރެ ހަރުދަނާ ކުރުމަށްޓަކާ ގެންނަންޖެހޭ މުހިއްމު އިސްލާހުތަކެއް ގެނައުން. އާއްމު ޚިދުމަތްތަކާ ގުޅޭ ކަންކަން ދައުލަތުގެ އެހެނިހެން ގާނޫނުތަކާ ފުށޫ ނާރާނެ ގޮތުގެ މަތިން އިންތިޒާމްކޮށް ތަރުތީބު ކުރުން. މި ބިލު ހުށަހެޅުމުގެ އެންމެ އިސް އެއް ބޭނުމަކީ، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ހިންގުމުގެ ނިޒާމް މިހާރަށްވުރެ ހަރުދަނާކޮށް ތަރުތީބު ކުރުމެވެ. އެގޮތުން އޮތޯރިޓީގެ އިދާރީ އޮނިގަނޑާ ބޯޑުން ކުރާ މަސައްކަތްތައް ވަކި ހަމަތަކާ އުސޫލުތަކެއްގެ ތެރެއަށް ފައްތާ، ކަންކަން ނިންމުމުގަ ދެފުށް ފެންނަ އިތުބާރުހުރި ނިޒާމެއް ބިނާކުރުމަށް މި ބިލުން މަގުފަހިކޮށްދޭ. މީގެ ސަބަބުން އިދާރީ ހިންގުމުގައި ދިމާވާ ގޮންޖެހުންތައް ކުޑަވެ، މުއައްސަސާގެ މަސައްކަތްތައް މިހާރަށްވުރެ ހަލުވިކަމާއެކު ހާމަކަން ބޮޑު ގޮތެއްގަ ކުރިއަށް ގެންދިޔުމަށް ބާރު ލިބިގެންދާނެ. މި ބިލުގެ ދަށުން އޮތޯރިޓީގެ ބޯޑުގެ މެމްބަރުންގެ އަދަދު އިތުރުކުރުމަށް ހުށަހަޅާފައިވާ ހުށަހެޅުމަކީ، އެކި ދާއިރާތަކުގެ ފަންނީ ލަފަޔާ އިރުޝާދުގެ ބޯޑުގެ ނިންމުންތަކުގަ ހިމެނުމަށް މަގުފަހިވެގެންދާނެ މުހިއްމު ބަދަލެކެވެ. ބޯޑުގެ މެމްބަރުންގެ އަދަދު ފަހެއް އިން ހަތެއް އަށް އިތުރުކުރުމުން، ތަފާތު އެކި ދާއިރާތަކުން ފަންނީ ތައުލީމާ ތަޖުރިބާ ލިބިފައިވާ ފަރާތްތައް ބޯޑުގަ ހިމެނުމުގެ ފުރުސަތު ފުޅާވެގެންދާނެ. ޚާއްޞަކޮށް، ޔުޓިލިޓީ ޚިދުމަތްތަކީ ފަންނީ ގޮތުން ގެންނަ ގޮންޖެހުންތައް ގިނަ ދާއިރާއަކަށް ވީހިނދު، ތަފާތު ފަންނުތަކުގެ ތަޖުރިބާކާރުން ބައިވެރިވުން ބޯޑުން ނިންމާ ނިންމުންތަކަކީ ފަންނީ ގޮތުން ފުރިހަމަ އަދި އިތުބާރުހުރި ނިންމުންތަކަކަށް ހެދުމަށް އެޅޭ ވަރުގަދަ ފިޔަވަޅެއް. މި ބިލުގެ ސަބަބުން އޮތޯރިޓީގެ އިޖުރާއީ ކަންކަމަށް ބޮޑު ސާފުކަމެއް ލިބިގެންދާނެ. ބޯޑުގެ ޖަލްސާތައް ބޭއްވުމުގެ އުސޫލުތަކާ، ކޯރަމް ހަމަކުރުމަށް ބޭނުންވާ މެމްބަރުންގެ އަދަދާ، ނިންމުންތައް ނިންމުމުގަ އަމަލުކުރާނެ އިޖުރާއަތްތައް މިހާރަށްވުރެ ތަފްސީލީ ގޮތެއްގަ ކަނޑައެޅިގެންދާނެ. މިފަދަ އިޖުރާއީ ސާފުކަމެއް ގާއިމުވުމަކީ، އިދާރީ ގޮތުންނާ ގާނޫނީ ގޮތުން ދިމާވެދާނެ އޮޅުންބޮޅުންތައް ކުޑަކޮށް، ބޯޑުގެ ނިންމުންތަކަކީ އެއްވެސް ފަރާތަކަށް ސުވާލު ނުއުފެއްދޭނެ ފަދަ ހަރުދަނާ ނިންމުންތަކަކަށް ހެދުމަށްޓަކާ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. މީގެ ސަބަބުން އޮތޯރިޓީގެ މަސައްކަތްތައް ހިންގުމުގަ ގާނޫނީ ފުށުއެރުންތައް މަދުވެ، ހިންގުމުގެ ދުވެލި ހަލުވިވެގެންދާނެ. ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނު، ގާނޫނު ނަންބަރު 26/2020 އަކީ ދިވެހިރާއްޖޭގެ ފޯރުކޮށްދޭ އާއްމު ޔުޓިލިޓީ ހިދުމަތްތައް އެއްފުރާޅެއްގެ ދަށުން ރެގިއުލޭޓްކޮށް ބެލެހެއްޓުމަށްޓަކާ 23 ނޮވެމްބަރު 2020ގަ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށް، 13 ޑިސެމްބަރު 2020ގަ ތަސްދީޤުކުރެވުނު މުހިއްމު ގާނޫނެއް. މި ގާނޫނު ވުޖޫދުވުމާއެކު، އޭގެ ކުރިން ވަކިވަކި އިދާރާތަކުން ބަލަހައްޓަމުންދިޔަ ކަރަންޓާ، ފެނާ، ނަރުދަމާ އަދި ކުނި މެނޭޖުކުރުމުގެ ޚިދުމަތްތައް ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ދަށަށް ބަދަލުވެ، ޔުޓިލިޓީ ޚިދުމަތްތަކަކީ އެކަށީގެންވާ އަގެއްގަ މެދުކެނޑުމެއްނެތި އަދި ތިމާވެއްޓާ ރައްޓެހި ގޮތެއްގަ ފޯރުކޮށްދޭ ޚިދުމަތްތަކެއްކަން ކަށަވަރުކުރުމުގެ ގާނޫނީ ބާރު ލިބިގެންދިޔަ. 2020 ވަނަ އަހަރު މި ގާނޫނަށް އަމަލުކުރަން ފެށިފަހުން، އޮތޯރިޓީގެ ހިންގުން މިހާރަށްވުރެ ހަރުދަނާކޮށް، ބޯޑު އެކުލެވުމާ އިދާރީ އުސޫލުތައް ޒަމާނީ ނިޒާމެއްގެ ތެރެއިން ފެއްތުމަށްޓަކާ މިހާރު ހުށަހެޅިފައިވާ އިސްލާހުތަކަކީ މި ގާނޫނުގެ ތާރީޚުގަ އޭގެ ހިންގުން ހަރުދަނާކުރުމަށް ކުރެވޭ އެންމެ މުހިއްމު މަސައްކަތްތައް. ބިލު ފަރުމާކުރެވިފައިވާ ގޮތަށް ބަލާއިރު، މުޅި ބިލުގަ މައިގަނޑު ހިމެނެނީ ޖުމްލަ ފަސް މާއްދާއެއް. އެއީ، ބުނެވިދިޔަ ގާނޫނުގެ ހަތަރުވަނަ މާއްދާގެ ޓަވިޔަނި އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ ހަވަނަ މާއްދާގެ ށަވިޔަނި އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ ހަތްވަނަ މާއްދާގެ ހާގެ ފެށޭ އިބާރާތް އިސްލާހުކޮށް، އެ މާއްދާގެ ފަސްވަނަ ނަންބަރުގެ ފަހަތަށް ނަންބަރެއް އިތުރު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ ހަތްވަނަ މާއްދާގެ ނޫނު އިސްލާހުކޮށް، އެ އަކުރުގެ ފަހަތަށް އަކުރެއް އިތުރު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ އަށްވަނަ މާއްދާގެ ހާ އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 13 ވަނަ މާއްދާގެ ރާ އަދި ރާ، ބުނެވިދިޔަ ގާނޫނުގެ 13 ވަނަ މާއްދާގެ ށަވިޔަނި އަދި ރާ އިސްލާހުކޮށް، އެ މާއްދާގެ ބާގެ ފަހަތަށް އަކުރެއް އިތުރު ކުރުން ހިމެނޭ. އިސްވެ ދެންނެވުނު އިސްލާހުތައް ތިޔަ އިއްޒަތްތެރި މެމްބަރުންގެ ފަރާތުން ބިނާކުރުވަނި ހަރުދަނާ ޚިޔާލުތަކެއް ހުށަހަޅާ މި ބިލަށް ބަހުސްކޮށްދެއްވުމަށް އެދި، މި އިއްޒަތްތެރި މަޖިލީހަށް ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނު، ގާނޫނު ނަންބަރު 26/2020ގެ ގާނޫނަށް އިސްލާހު ގެނައުމަށް މި ބިލަށް ހުށަހަޅަމެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފަ ވަނީ ޖުމްލަ 4 ގަޑިއިރު. އެއީ ޕީއެންސީއަށް 2 ގަޑިއިރާ 33 މިނެޓު، އެމްޑީޕީއަށް 35 މިނެޓު، އެމްޑީއޭއަށް 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީއަށް 12 މިނެޓު، އެމްއެންޕީއަށް 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 26/2020، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނަށް އިސްލާހު ގެނައުން ހުށަހަޅާފައިވާތީވެ، އަޅުގަނޑު ހަމަ ވިލުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ވަހީދު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މި ޝުކުރު ދަންނަވަން. މި ބިލަކީ މި ވަރަށް މުހިއްމު ބިލެއް. މި އިސްލާހު ގެނައުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އަސާސީ ޚިދުމަތް ދިނުމަށްޓަކާ އުފައްދާފައިވާ މި ޔުޓިލިޓީސްތައް އެ ވިއުގައި ތެރެއިން ރެގިއުލޭޓަރީ ބޯޑެއް އުފައްދާ، އޭގެ ތެރެއިން އަޅުމެންނަށް ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް އެއް ފުރާޅެއްގެ ދަށުން ބެލުމުގެ ފުރުސަތު ލިބިގެން އެބަދޭ. އެއްބަޔަކު ބަލާ ރެގިއުލޭޓް ކުރުމުގަ. އެހެންވީމަ، އެއީ އަޅުމެން މިކަމާ ދޭތެރޭގަ ވިސްނާ މިއަށް ތާއީދު ކުރަންޖެހޭ އެއް ސަބަބު. ރާއްޖޭގެ ފެނާ ކަރަންޓާ އަދި މި ނަރުދަމާގެ ޚިދުމަތާ އަދި ކުނީގެ ޚިދުމަތް މި ފޯރުކޮށްދެނީ އެކި އެކި ތަފާތު ކުންފުނިތަކުން. މިއަދުވެސް އަޅުމެންނަށް ހެނދުނު އެންމެ ފުރަތަމަ މި އަޑުއިވިގެން މިދިޔައީ ކުނި މެނޭޖް ކުރާ ގޮތާ ދޭތެރޭގަ ހިތްހަމަނުޖެހިގެން މައްސަލައެއް ހުށަހެޅުނު ވާހަކަ. އެހެންނަމަވެސް، މި ދިވެހިރާއްޖޭގެ ޒަމާނުއްސުރެ މިކަން ހިނގަމުން ދިޔަ ގޮތް މި. މިއަދު މިއޮތީ އަޅުމެން ހިތްހަމަނުޖެހޭ ގޮތަކަށް މިކަން ވެސް ގޮއްސަ. އެހެންވީމަ، މި ބާވަތަށް ކަންތައްތައް މެނޭޖް ކުރުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރާތީވެ، އަޅުގަނޑަށް ހީވަނީ ކުރިޔަށްލާ ރާވައިގެން މިކަންތައްތައް މިހެން މަޖިލީހުގެ އެތެރެ މި ވެއްދެނީ ވެސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ މިއަދުގެ ސަރުކާރުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އަސާސީ ޚިދުމަތްތައް ރަނގަޅު ގޮތުގަ ރައްޔިތުންނަށް ބޭނުންވާ ގޮތަށް ފޯރުކޮށްދިނުމަށްޓަކާ، އެމަނިކުފާނަށް ވަގުތުކޮޅެއް ބޭނުން އެބަ ވޭ މިކަމަށް. އެއްކަމެއް ދެކަމެއް ނޫން ބޮއްސުންލާފަ ވަނީ. ރާއްޖޭގެ ވެރިކަމާ ރައީސް ހަވާލުވެވަޑައިގެންނެވިއިރު، ރައީސް މުއިއްޒު ހަވާލުވެވަޑައިގެންނެވިއިރު، ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން އެނގިވަޑައިގަންނަވާނެ 2023 ވަނަ އަހަރު ނޮވެމްބަރު މަހުގަ ރައީސް މުއިއްޒު ވެރިކަމަށް ވަޑައިގެންނެވިއިރު، އޭގެ ކުރިން އެތައް ސަރުކާރަކުން ވެރިކަން ކުރައްވައިފި. މިކަމަށް އެންމެ ބޮޑަށް ފާޑު ވިދާޅުވަމުން މިދަނީ އެމްޑީޕީއަށް ނިސްބަތްވާ މަޖިލިސް މެމްބަރުން މަޖިލިސް ތެރޭގަ އަދި ރާއްޖޭގެ ސަރަހައްދުތަކުގަވެސް. އެ ބޭފުޅުންނަށް މިކަންކަން ހައްލު ކުރުމަށްޓަކާ، މި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ އެއްވެސް ކަމެއް ކުރެވުނުތޯ މީގެ ކުރިން؟ ރާއްޖޭގެ 10 އަހަރު އެމްޑީޕީގެ ވެރިކަން ނިމިގެން ހިނގައްޖެ. އަސާސީ ހިދުމަތްތައް އޮތީ މިގޮތަށް. ވަރަށް ގިނައިން އަޅުގަނޑުމެން އަޑު އެބައިވޭ ހަމަ އައްޑޫގެ ރައްޔިތުންނަށް ބޭނުންވާ ކަމެއް މަގު ހެދުން ވެސް. ވަރަށް މުހިއްމު ކަމެއް. މަގު އޮތީ ހަލާކުވެފަ. އެމްޑީޕީގެ ވެރިކަން ދެ ދައުރު ނިމިގެން ދިޔައިރު އައްޑޫގެ މަގު ހެދުނުތޯ؟ މަރާމާތެއް ކުރެވުނުތޯ؟ ކަރަންޓުގެ މައްސަލައިން ހައްލެއް ހޯދުނުތޯ؟ ފެނުގެ މައްސަލައިން ހައްލެއް ހޯދުނުތޯ؟ ކުނީގެ މައްސަލައިން ހައްލު ހޯދަން އެއްވެސް ކަމެއް ކުރެވުނުތޯ؟ އައްޑޫއަށް ވެސް ހަމަ އެކި ތަންތަނުން ކުނި ގެނެސް އަޅާލަނީ އެކި ރަށްރަށުން. އެހެންނަމަވެސް، މި މައްސަލައަށް ދާއިމީ ހައްލެއް ހޯދުމަށްޓަކާ މިއަދު ޕީއެންސީގެ މި ސަރުކާރު ރައީސް މުއިއްޒު ބުރަ މަސައްކަތެއް ކުރައްވާކަން ދިވެހިރާއްޖޭގެ ހުރިހާ އިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާ. ރާއްޖޭގެ ކަންކޮޅުތަކުގެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ބާރު ސްޕީޑުގަ ޕްރޮޖެކްޓްތައް ވެސް އެބަ ހިނގާ. ދާދިފަހުން އަޅުގަނޑުމެންނަށް ތަފާތު ހިސާބުން ފެނުނު ޕީއެންސީ ސަރުކާރުގެ 500 އެތައް ޕްރޮޖެކްޓެއް ހިންގި އެމްޑީޕީ ސަރުކާރުގެ އެ ޕްރޮޖެކްޓްތަކުގެ އަދަދަކީ ދުއިސައްތަ މިސްވަރެއް. އެހެންވީމަ، ވާހަކަ ދެއްކިދާނެ އަމަލީ ގޮތުން ކަންކަން ކުރަނީ ކޮންބައެއްތޯ ބަލަން ޖެހެނީ. ރައްޔިތުން އެކަން ބަލާނެ. ﷲ އިރާދަކުރެއްވިއްޔާ، އަޅުމެންނަށް 2028ގެ އިންތިހާބުގަ ރައްޔިތުން އެކަން ބަލާކަން ފެންނާނެ. އެއްވެސް ޝައްކެއް ނެތް. މި ބޭފުޅުން ވަރަށް ވަރު ދައްކާ ވިދާޅުވާނެ. ކަލޭމެން ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މިއަނީ. ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ހުރިހާ ސަރުކާރެއްގެ ވެސް އަބަދުވެސް ދިމާވާ މައްސަލައެއް އާއިލާތަކުން ކުރިމަތިލީމަ އާއިލާގެ ވޯޓު މި ލިބެނީ. އޭގެ ފަހުން ބޭއްވުނު ޕްރައިމަރީތަކު ކިހިނެއްތޯ ވީ؟ މިތާނގަ ވަރު ދައްކާ ވާހަކަ ދެއްކި މެމްބަރުންގެ ދާއިރާތަކުން އެ މެމްބަރުން ބަލިވެގެން ދިޔަ. ހުރިހާ އެމްޑީޕީގެ މެމްބަރުން އެއްކޮޅަށް އެރީމާ އަނެއްކޮޅުން އެރި މީހާ މޮޅުވި. އެހެންނެއް ނުވާނެ. މިކަންތައްތަކަކީ ކޮންމެ ރިޔާސީ އިންތިހާބާ ގުޅިފަ ނޫން. ރިޔާސީ އިންތިހާބާ ގުޅޭނީ ރައްޔިތުންނަށް ދެއްވާ އަސާސީ ހިދުމަތްތަކާ، ހިދުމަތްތަކުގެ ކޮލިޓީއާ. މި ސަރުކާރުން ކުރޭ މަސްވެރިންނާ ދަނޑުވެރިންގެ ހައްގުތައް ހިމާޔަތް ކުރީ މި ސަރުކާރުން. މީ ހަގީގަތް. ދިވެހިރާއްޖޭގެ އެސެޓްތައް ވިއްކާ ހުއްޓަ އެސެޓްތައް އަނބުރާ ގެނެސް ރާއްޖޭގެ ދަރަނި ދައްކާ ޚަލާސް ކުރަމުންދަނީ މި ސަރުކާރުން. އެއީ ރައްޔިތުން ބަލާނެ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ކޮބާތޯ މިތާނގަ އަބަދުވެސް ދައްކާ ވާހަކައެއް؟ ދިރާގާ، ފެންކުންފުނިޔާ، އެއާޕޯޓާ ވިއްކާލި. އޭގެ ފަހުން ވިއްކާލި ތަންތަން ކޮބާތޯ މިދިޔަ ސަރުކާރުގަ؟ ދަރުމަވަންތަ ހޮސްޕިޓަލާ، ރާއްޖޭގެ ހުރި ބޮޑެތި ސްކޫލްތަކާ، އޮލިމްޕަހާ، މިހެން ގޮސް ނެތް ކިޔަވާނެ ޕްރައިމަރީ ސްކޫލެއްވެސް. މި ހުރިހާ ތަންތަން ވިއްކާލާ ދިޔަ ސަރުކާރު ދިޔަ، މި ސަރުކާރު އައިސް އަނބުރާ އެތަންތަން ރައްޔިތުންގެ މިލްކިއްޔާތަށް މި ހައްދަވަނީ ފައިސާ ދައްކާފަ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް، މިކަންކަމާ މެދު ހެޔޮކޮށް ވިސްނާ، ރަނގަޅު ގޮތުގަ ވިސްނާ، ގައުމާ ދޭތެރޭގަ ވިސްނާ ރައްޔިތުން މަދެއް ނޫން މި ގައުމުގަ. ލައްކަ ގިނަ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު، ކޮންމެ ދުވަހަކު މިތަނުގަ މި ވާހަކަ ކުރިއަށް ގެންދަނީ. އަޅުގަނޑުމެން މި ވާހަކަ މިގޮތަށް ދައްކާތީވެ، އިއްޒަތްތެރި ރައީސް މި ވާހަކަތަކަށް ފަސްއެޅުމަށްޓަކާ، އޮއްބާލުމަށްޓަކާ ކުރެވޭ މަސައްކަތެއް މިތާނގަ ކޮންމެ ދުވަހަކު ކުއްލި މައްސަލައާ ގަރާރުތައް ވައްދާ އުޅެނީ. އަޅުގަނޑުމެން ނޫޅެން އެކަންކަމާ ދޭތެރޭ ފާޑުކިޔާ ވިސްނުން ކުރިއަށް. އަޅުގަނޑުމެން ބަލަންޖެހޭ، ކުރިއަށް ގެންދަންޖެހޭ، ނިންމަންޖެހޭ ގަރާރެއް ވެއްޖާ ނިންމައިގެން ބަހުސްކޮށް ވާހަކަ ވެސް ދައްކަން އަޅުގަނޑުމެން. އެހެންނަމަވެސް ކޮންމެ ދުވަހަކު އެކަމެއް ނުވާނެ. އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންނަށް އެންމެ ބޮޑު ދޯކައެއް ދީފަ ދިޔައީ އެމްޑީޕީ ސަރުކާރުތަކުން. އެއް ސަރުކާރެއް ނޫން އިނގޭތޯ. ދެފަހަރު ވެސް އެވަރަށް ދޯކާ ދިނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ނިސްބަތްވާ ސަރުކާރު، އަޅުގަނޑަކީ ކުރީގަ ޕީޕީއެމް ނިސްބަތްވެ ވެރިކަމެއްގަ މިތާނގަ މަޖިލިސް މެމްބަރުކަން ކުރި މީހެއް. އެ ސަރުކާރުގަ ވެސް މި ރާއްޖޭން ހެޔޮ ބަދަލުތަކާ އިސްލާހު ގެނައީ މިހާރު މިތިބަ މަޖިލީހުގަ މިއޮތް ޕީއެންސީގެ މި ފައުޖުން އަދި މިހާރުގެ ސަރުކާރުގަ މިތިބޭ ބޭފުޅުން. އިއްޒަތްތެރި ރައީސް، އޭރު ގެނައި ހެޔޮ ބަދަލުތައް ހަލާކުކޮށް، ސުންނާފަތިކޮށް، ވީރާނާކޮށް، ރާއްޖެ ބަނގުރޫޓުކޮށް، ދަރުވާލާފަ ފައިބައިގެން ދިޔަ ސަރުކާރަށް އަނެއްކާ ދެވަނަ ފަހަރު ރައްޔިތުން އާނއެކޭ ބުނެފާނެ ކަމަކަށް އަޅުގަނޑު ހަމަ ގަބޫލެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ އަންހެނުންގެ ހައްގުތަކާ ކުޑަކުދިންގެ ހައްގުތައް ހިމާޔަތްކޮށް، އެކަންތައްތައް ބެލީ ކޮން ސަރުކާރަކުން؟ މި ސަރުކާރުން. އަންހެނުންގެ ވާހަކަ އަބަދުވެސް ދައްކާނެ. އަންހެނުންނަށް ފުރުސަތު ދެއްވާ ވާހަކަޔާ، އަންހެނުން ކުރިއަށް ގެންދަވާ ވާހަކަ ދައްކާނެ. ކޮންބައެއްތޯ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކުގެ މުސާރަ ގާއިމްކޮށް ދެއްވީ؟ ކޮންބައެއްތޯ ފުރުސަތު ދެއްވީ އެބޭފުޅުންނަށް ރާއްޖޭގެ ބޮޑު އަދަދެއްގެ އަޣުލަބިއްޔަތުން ކައުންސިލްތަކަށް ކުރިމަތިލައިގެން ވާދަކޮށް، އަންހެން ބޭފުޅުން ކުރިއަށް ނެރެގެން ގައުމުގެ ބޮޑު ހިއްސާއެއް އެބޭފުޅުންނަށް ގުޅިގެން ގައުމު ތަރައްގީ ކުރަން މަސައްކަތް ކުރެއްވީ މި ސަރުކާރު. ކުރީގެ ހުރިހާ ސަރުކާރަކުން އެބޭފުޅުންގެ ވާހަކަ ދައްކަވަމުން ވޯޓު ހޯދަމުން ދިޔައީ. މި ސަރުކާރުން އަމަލީ ގޮތަށް އެކަން ކުރޭ. ރައީސް މުހައްމަދު މުއިއްޒަކީ ދައްކަވާ ވާހަކަފުޅާ އަމަލާ ދިމާވާ ގޮތަށް ކަންތައްތައް ކުރައްވާ ބޭފުޅެއް. އިއްޒަތްތެރި ރައީސް، އެހެންވީމަ އަޅުގަނޑު ދަންނަވަނީ ނޫސްވެރިންގެ މިނިވަންކަމޭ ވިދާޅުވީ ކޮން ސަރުކާރަކުން ކޮންބައެއްތޯ؟ އެމްޑީޕީ ސަރުކާރުން ނޫސްވެރިންނަށް މިނިވަންކަން ދެއްވިތޯ؟ ނޫސްވެރިން ތީ ބަނދެ ހައްޔަރުކޮށްފަ. ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ދެއްވީ ކޮން ސަރުކާރުން؟ މި ސަރުކާރުން. ހުރިހާ ސަރުކާރަކަށް އައިސް އެ މިނިވަންކަން ގާނޫނުއަސާސީން އޮވޭ. އިއްޒަތްތެރި ރައީސް، އެހެންނަމަވެސް މި ސަރުކާރު އަޅުމެން ހަނދާން އެހުރި ޕީޕީއެމް އޮފީހުގެ ދޮރުމަތިން ބޭރު ނުވެ، އެތާ ކަޑަޖަހައިގެން އަޅުމެން އެއް އަހަރު، ދެ އަހަރު، ތިން އަހަރު ވީ ހަނދާން. އެތާ ތެރޭގަ ތާށިކޮށްފަ، ދޮރުމަތީގަ ފުލުހުން ތިބެނީ ބެރިކޭޑު އަޅައިގެން. ބޭރަކަށް ނުނުކުމެ ވާހަކަ ދައްކާކަށް، އަޑު އިއްވާކަށް ރައްޔިތުންނަކަށް. އެހެންނަސް މިއަދު އެހެންތޯ؟ މިއަދު ދިވެހި ރައްޔިތުން އެބޭފުޅުން ހިޔާލު ފާޅުކުރުން މިއޮތީ ތަންމިނަށް ވަކި ތަން ހުޅުވާލާފަ. އެހެންވީމަ، ވާހަކަޔަކުން އިސްލާހެއް ނުވާނެ. އަމަލީ ގޮތުން އިސްލާހު ކުރަން ޖެހެނީ. ތިމަންނަމެންނަކީ މި އިސްލާހީ އެޖެންޑާއޭ ކިޔާފަ ކޮން އިސްލާހެއް ގެންނަން މަސައްކަތް ކުރީ؟ އެންމެ ކުޑަމިނުން އިޒްރޭލުގެ ޕާސްޕޯޓު މަނާ ކުރަން ނުކުރަނޭ އިއްޒަތްތެރި ރައީސް. މި ސަރުކާރު އެކަން ކުރީ. ފަލަސްތީނޭ ކިޔާ ވާހަކަ ދައްކާ މި ސަރުކާރު އެކަން ކުރީ. މިއަދުވެސް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހަރުއަޑުން އެ ވިދާޅުވަނީ، މަދު އިސްލާމީ ގައުމަކަށް މިކަން ކުރަން ކެރުނީ. ވިދާޅުވަނީ ތިމަން މަނިކުފާނުގެ ސިޔާސަތަކީ އިސްލާމީ ވަޙްދަތު ދެމެހެއްޓުމުގެ ސިޔާސަތެއް، ދީނީ ގޮތުން ކުރަންޖެހޭ ކަމެއް ތިމަން މަނިކުފާނު ކުރައްވާނަމޭ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށްޓަކާ ކުރައްވަންޖެހޭ ކަމެއް ކުރައްވާނަމޭ. އެ މިނިވަންކަމަށް މަސައްކަތް ކުރަނީ އެމަނިކުފާނު. ދީނީ ވަޙްދަތު ދަމަހައްޓަން މަސައްކަތް ކުރައްވާ. މީ އަޅުގަނޑުމެން ދައްކާ ވާހަކަޔަކީ. އަމަލީ ގޮތުން މިކަން ކުރައްވާށޭ. ދިވެހިރާއްޖޭގެ ވައްކަމާ ޓެކުމާ ފޭރުމާ ޚިޔާނާތާ މާރާމާރީއާ މިކަންކަން ހައްލުވެގެން މިދަނީ މި ސަރުކާރު. މީގެ ކުރިން މަގުމައްޗަކަށް ނުކުންނާކަށް ނުކެރޭނެ. ނުރައްކާތެރި ތޫނު ހަތިޔާރުން މީހުންނަށް ހަމަލާދީ ބިރުދެއްކުމުގެ މައްސަލަ އޮތީ ހައްދު ފަހަނަޅާ ގޮއްސަ މާލެ ތެރޭގަ. އިއްޒަތްތެރި ރައީސް، މި މައްސަލަތަކަށް ހައްލު ހޯއްދަވާ ދެއްވާތީވެ ކަންބޮޑުވެގެން، 2028އާ ދޭތެރޭގަ ބިރުވެރިކަން ހީވާތީވެ މި ބޭފުޅުން ރައްޔިތުންނަށް މި ވާހަކަތައް އޮއްބާލަން މަސައްކަތް މި ކުރަނީ. މީ އަޅުގަނޑުމެން ވަރަށް ވިސްނަން ޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. ރާއްޖޭގެ ރަށްރަށުގަ ހަމަޖެހުމާ، އަމާންކަމާ، އޮމާންކަމާއެކު ރައްޔިތުން ދިރިއުޅޭތީވެ އެކަން ވިޔަނުދޭން މި މަސައްކަތް ކުރަނީ. މާލެ ތެރޭގަ ހަލަބޮލި ކުރަން މަސައްކަތް ކުރަނީ. އެހެންވެސް ރައްޔިތުން ތިބީ އަމާންކަމާ ރައްކާތެރިކަމާއެކު މިހާރު އިއްޒަތްތެރި ރައީސް. މިއޮން ނަހަ ހަމަ ނުޖެހުން ބޮޑު ދުވަސްވަރެއްގަ ގައުމު މިއޮތީ އިރާދަކުރެއްވިޔާ ހަމަމަގަށް އަޅުވާދެއްވާފަ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ދުނިޔޭގެ ގައުމުތަކުގެ ހަނގުރާމަ މިހާރު ބާރަށް ކުރިއަށް އެބަދޭ. އެކި ބައްރުތަކުގައި ދަނީ. އެހެންނަމަވެސް، ރާއްޖޭގެ އިޤްތިޞާދު ހަމަމަގަށް އަޅުވާ. އިއްޒަތްތެރި މެމްބަރު. ރާއްޖޭގެ އިޤްތިޞާދު ހަމަމަގަށް އަޅުވާ. އިއްޒަތްތެރި މެމްބަރު، މި އެ ބިލުގެ މައުޟޫޢަށް ވާހަކަފުޅު ކުރިއަށް ގެންދަވަން. ވައިގެން މިކަންކަން ކުރައްވާ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ، މި ހުރިހާ ވާހަކައެއް އައިސް ވަށާޖެހޭ ސިޔާސަތުގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، އިޤްތިޞާދެއް ނެތި އަޅުގަނޑުމެންނަކަށް މިކަމެއް ނުކުރެވޭނެ. އިޤްތިޞާދު ރަނގަޅު ކުރަމުން، މިކަންކަން ކުރައްވާ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ އިއްޒަތްތެރި ރައީސް. ދިވެހި ސަރުކާރުން މަސައްކަތް ކުރަނީ ދުނިޔޭގެ ހުރިހާ ބައްރެއްގެ ވެސް ހުރިހާ ގައުމެއްގެ ވެސް މަސައްކަތް ކުރާ ގޮތް ބަލާ ދިރާސާކޮށް، ދުނިޔޭގެ ގުޅިފައިވާ ގައުމުތަކާ އަޅުގަނޑުމެންނާ އިސްލާމީ މުޖްތަމަޢާ އަދި އެހެން އަޅުގަނޑުމެން އެކުވެރި ގައުމުތަކާ ވެސް ގުޅިގެން، އެހެން އަޅުގަނޑުމެން ތަރައްގީގެ މަސައްކަތް ކުރުމަށްޓަކާ ލިބޭ ފުރުސަތުގެ ތެރެއިން ބާރަށް ކުރިއަށް ދާނެ އިއްޒަތްތެރި ރައީސް. މި ޔުޓިލިޓީސް ގާނޫނުގެ ދަށުން މިހާރު ކުރިއަށް މިދާ ފެނާ ނަރުދަމާޔާ ކަރަންޓާ އަދި ކުނި މެނޭޖް ކުރުމުގެ ކަންތައްތައް އިރާދަކުރެއްވިޔާ، ﷲ އިރާދަކުރެއްވިޔާ، ދިވެހިން ބޭނުންވާ ގޮތަށް މި ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރިއަށް ގެންގޮސްދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އެބަ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މި ބިލަށް އަޅުގަނޑު ތާއީދުކޮށް، އަދިވެސް އެއްފަހަރު ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ވަހީދަށް އަޅުގަނޑު ހަމަ ވަރަށް އިހުލާސްތެރިކަމާއެކު ސަރުކާރު ބިލު ހުށަހެޅި މި އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑުމެން މި ބިލްތަކަށް މި ވާހަކަފުޅު ދައްކަވާ އިރު، މި ބިލުގަ ހުންނަ މާއްދާތަކާ ބެހޭ ގޮތުން އިލްމީ ބަހުސެއް ކުރެވުމަށް އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ދަންނަވަން. ރައްޔިތުންނަށް އަޅުގަނޑުމެންނަށް މީގަ ބިލުގެ ހަގީގީ މައުލޫމާތު އަޅުގަނޑުމެން ސާފުކޮށްދެވޭނީ، ބިލުގަ ހުންނަ މި މާއްދާތަކުގެ އިލްމީ ބަހުސެއް ކުރެއްވުމުން. އަޅުގަނޑުމެންގެ މި މަޖިލީހުގަ ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުންނަކީ ވަރަށް އިލްމީ އަދި ގާބިލް ބޭފުޅުން ކަމަށް ވާތީ އެގޮތަށް ކުރިއަށް ގެންދެވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން މުފީދަށް. ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އިއްޒަތްތެރި ރައީސް، ރައީސް ތި ވިދާޅުވެލެއްވި ގޮތަށް އަޅުގަނޑުމެން އިރާދަފުޅު ކުރެއްވިޔާ މިކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާނެ ވަރަށް ޢިލްމީ އަދި ހަމަ އެހެންމެ އާއްމު ޚިދުމަތްތަކާ ބެހޭގޮތުން ރައްޔިތުންނަށް ސާފުކޮށްދޭން ޖެހޭ އަދި އެހާމެ މުހިއްމު ކަންކަން މި ބިލުގަ ހިމެނިގެން ވާކަން ފާހަގަކޮށްލާދީ، އަޅުގަނޑުމެން އެކަންކަމަށް އަލި އަޅުވާލެވޭތޯ ބަލާނަން. ޤާނޫނު ނަންބަރު 26/2020 ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނަށް މިގެނެވޭ އިސްލާހަކީ، އަޅުގަނޑުމެން ވަރަށް ފަޚުރުވެރިކަމާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ އިއްޒަތްތެރި ރައީސް، މި އަޅުގަނޑުމެން 20 ވަނަ މި ރައްޔިތުން މަޖިލީހުގަ ގެނެވޭ އެކިވަކި ބިލުތަކަށް ގެނެވޭ 100 ވަނަ އިސްލާހުގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމަ އެއާއެކީގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، އޮތޯރިޓީ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ މި ބިލުން ގެނެސްދޭ އެންމެ އުއްމީދީ އެއް ބަދަލަކީ ޗީފް އެގްޒެކެޓިވް ވޯޓުލުމުގެ ހައްގު އުނިކޮށް، ޗެކް އެންޑް ބެލެންސް ނުވަތަ އެކަކު އަނެކަކަށް ފާރަވެރިވުމުގެ ވަރުގަދަ ނިޒާމެއް ބިނާކުރުން. މީ ވަރަށް މުހިއްމު ކަމެއް. މީ އަޅުވެތިކަމުން ސަލާމަތްވުން. އެގޮތަށް ބަލާއިރުގަ މި ބަދަލުގެ ސަބަބުން އިދާރާގެ ދުވަހުން ދުވަހަށް ކުރާ ހިންގުމުގެ މަސައްކަތްތަކާ ހަވާލުވެ ހުންނަ ފަރާތާ އެ މަސައްކަތަށް ބަލާ ފާރަވެރިވާން އޮންނަ ބޯޑާ ދެމެދު އޮންނަންޖެހޭ ފަންނީ މިނިވަންކަން ފުރިހަމަޔަށް ކަށަވަރުވެގެން ދާނެކަން މި ބިލުން ކަށަވަރު އެބަވޭ. އިއްޒަތްތެރި ރައީސް، ޗީފް އެގްޒެކެޓިވް ވޯޓް ނުހިމެނުމުގެ މި ބޯޑު ނިންމުންތަކަށް އެގްޒެކެޓިވްގެ މި ވޯޓު މިއަށް ނުހިމެނުމުން މީގަ ލިބޭ އެއް ފައިދާއަކީ، ބޯޑުގެ ނިންމުންތަކަށް އަތްބޭނުމުގެ ފުރުސަތު ހަނިވެ، ހިންގުމުގެ ދާއިރާއިން ނިންމާ ނިންމުންތަކަށް މިނިވަންކަމާއެކުގަ ފާޑުކިޔާ އިސްލާހު ކުރުމުގެ ބާރު ބޯޑަށް ފުރިހަމައަށް ލިބިގެން އެބަދޭ. މީ މުއައްސަސާއެއްގެ ތެރޭގަ ހިނގުން ހަރުދަނާކޮށް ނުފޫޒުން އެއްކިބާވެފައިވާ ދެފުށް ފެންނަ ނިޒާމެއް ގާއިމުކުރުމަށްޓަކާ އެޅޭނެ ނުހަނު ޝައުގުވެރި އަދި އެހާމެ މުހިއްމު ފިޔަވަޅެއް. އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ ދަށުން ބޯޑުގެ މެމްބަރުންގެ އަދަދު އިތުރުކުރުމަށް ހުށަހަޅާފައިވާ ހުށަހެޅުމަކީ، ދައުލަތުގެ މުއައްސަސާތަކަކީ ރައްޔިތުންނަށް ޖަވާބުދާރީ ވާނެ ހާމަކަން ބޮޑު ތަންތަނަށް ހެދުމަށް މި ސަރުކާރުން ކުރަމުންދާ އިޚްލާޞްތެރި މަސައްކަތުގެ ނަމޫނާއެއް ކަމުގައިވެސް އަޅުގަނޑު ދަންނަވަން. ހަމަ އެއާ އެކީގަ ބޯޑު މެމްބަރުންގެ އަދަދު އިތުރުވެގެން ދިއުމަކީ ހަމައެކަނި އަދަދަށް އަންނަ ބަދަލެއް ނޫންކަން ވެސް މި ބިލުން ވަރަށް ސާފުކޮށް އެބަ ފާހަގަވޭ. އެއީ ކަންކަން ނިންމުމުގެ ބާރު މަދު ބައެއްގެ އަތްމަތީގަ އޮތުމުގެ ބަދަލުގަ ތަފާތު އެކި ފަންނީ ދާއިރާތަކުގެ ތަޖުރިބާކާރުންގެ ބައިވެރިވުން އިތުރުކޮށް، ޑިމޮކްރެޓިކް އުސޫލުން މަޝްވަރާ ފުޅާކުރުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅެއްކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ބަދަލުގެ ސަބަބުން އޮތޯރިޓީން ނިންމާ ކޮންމެ ނިންމުމަކީ ގިނަ ފަރާތްތަކެއްގެ ފަންނީ ލަފަޔާ ފުން ވިސްނުމުގެ މައްޗަށް ބިނާވެފައިވާ ފުރިހަމަ ނިންމުންތަކަކަށް ވެގެން ދާކަން ވެސް މި ބިލުން ވަރަށް ސާފުކޮށް އެބަ ފާހަގަވޭ. މީ މުއައްސަސާގެ ތެރޭގަ އެކަކު އަނެކަކަށް ފާރަވެރިވުމުގެ ރޫހު ވަރުގަދަކޮށް، ކަރަޕްޝަނުގެ ނުފޫޒަށް އޮތް ދޮރުތައް ބަންދުކޮށް، ރައްޔިތުންގެ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ ޖަވާބުދާރީވުން އިތުރު ކުރުމަށް ކޮންމެހެން ބޭނުންވާ ބޭނުންތެރި ސިޔާސީ ގޮތުން ވެސް ހަރުދަނާ ފިޔަވަޅެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ބިލުން ގެންނަ އެންމެ އުއްމީދީ އެއް ބަދަލަކީ، ބޯޑު އެކުލެވިގެން ވުމުގެ ތެރޭގަ ޤާނޫނީ ދާއިރާ ކޮންމެހެން ހިމަނަން ޖެހޭ ފަންނީ ދާއިރާއެއްގެ ގޮތުގަ ކަނޑައެޅިގެން ދާކަން. އެއީވެސް މި ބިލުން ފާހަގަވެގެންދާ ވަރަށް މުހިއްމު އެއް ކަންތައް. ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީއަކީ ޚިދުމަތްދޭ ކުންފުނިތަކާ އާއްމު ރައްޔިތުންގެ މަސްލަހަތުތައް ހިމެނޭ ބޮޑެތި ޤާނޫނީ ނިންމުންތަކާ ޤަވާއިދުތައް ހަދާ އިދާރާއަކަށް ވީހިނދު، ބޯޑުގަ ޤާނޫނީ މާހިރަކު ހުންނެވުމަކީ އޮތޯރިޓީގެ ނިންމުންތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ޤާނޫނީ ބާރެއްކަން ވެސް އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް ފާހަގަކޮށްލަން. މީގެ ސަބަބުން އޮތޯރިޓީން ނިންމާ ނިންމުންތަކަކީ ޤާނޫނު އަސާސީއާ ރާއްޖޭ ޤާނޫނީ އޮނިގަނޑު ފުށު ނާރާނެ ފަދަ ދެމެހެއްޓެނިވި ނިންމުންތަކަށް ވެގެން ދާނެކަން ވެސް ވަރަށް ފުޅާ ދާއިރާގަ މި ބިލުގެ މި ގެނެވޭ ބަދަލުގަ ފާހަގަވެގެން ގޮއްސަ އެބަވޭ. އަދި ކޯޓުތަކުގެ ނުވަތަ އެހެނިހެން މުއައްސަސާތަކުގަ އޮތޯރިޓީގެ ނިންމުންތަކަށް ގޮންޖެހުމުގެ ފުރުސަތު ކުޑަވެ، އިދާރީ ހިންގުމުގަ ދިމާވެދާނެ ޤާނޫނީ ހުރަސްތަކުން ސަލާމަތްވުމަށް މަގުފަހިވެގެން ދާކަން ވެސް އެބަ ފާހަގަ ކުރެވޭ. މިއީ މުއައްސަސާގެ ހައިބަތާ ނިންމުންތަކުގެ އިތުބާރު މުޅި ދައުލަތުގެ ނިޒާމުގެ ތެރޭގަ އުފުލިގެންދާނެ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިކަންކަން މިގޮތަށް އިސްލާހު ކުރަމުން މިގެންދަނީ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި އިޚްލާޞްތެރި ޒަޢާމަތުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ދޭ ކޮންމެ ޚިދުމަތަކީ އޭގެ އެންމެ ރަނގަޅު ގޮތަކަށް ދެވޭ ޚިދުމަތެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މި އިސްލާހުތައް މި ގެނެވެނީ. ފަހަރެއްގަ އަޅުގަނޑުމެންގެ ވާދަވެރިންނަށް މިކަން ހަޖަމު ނުވުމަކީ އެކަށީގެން ވާ ކަމަކަށް ވެދާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ކުރަނީ ނަމަކަށް ނޫން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުރަތަމަވެސް ޔޫއާރްއޭގެ މި ގާނޫނަށް އިސްލާހު ހުށަހެޅުއްވި ކަމަށްޓަކާ ވިލުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ވަހީދަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. މި އެބޭފުޅާ މި ބިލު ހުށަހެޅުއްވީ ވަރަށް ފުރިހަމަޔަށް، ވަރަށް ފަށުވިކޮށް. ދެން ހަމަ ބިލެއް ހުށަހެޅުމުގަ ލާމަސީލު މިސާލެއް ކަމަށް މިއަދު މި ބަލަން ޖެހެނީ. ރައީސް، އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތް ކަމަކީ، މި ޔޫއާރްއޭ ހަދާފަ، ޔޫއާރްއޭއަށް ބާރުތަކެއް ދޭން އެބަ ޖެހޭ. މިހާރު މިއޮތް އިސްލާހަށް ބަލާއިރު، ވަކިން ޗީފެއް ލާފަ މިތަން ހިންގޭ ގޮތް ހަދާ ހެދުމަކީ މީ ރަނގަޅު ބަދަލެއް. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޔޫއާރްއޭއިން މި ކަންތައްތައް ކުރިއަށް ދާ ގޮތް ބަލާ، މި ޔޫޓިލިޓީސް ހިދުމަތްތައް ރެގިއުލޭޓް ކުރަމުން ދާ އިރުގަ ހަމަ އެއް ވަގުތެއްގަ އޭގެ ތެރެއަށް މިނިސްޓްރީއަށްވެސް އެބަ ވަދެވޭ. ވަރަށް ގިނަ ޔޫޓިލިޓީ ހިދުމަތްދޭ ކުންފުނިތަކުން ފާހަގަކުރޭ، ޔޫއާރްއޭއިން ހަމަ ކުރާ ކަންކަން އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ވެސް އެބަ ކުރޭ. އެހެންވީމަ ވާގޮތަކީ ކޮންމެ ސަރވިސް ޕްރޮވައިޑާއަކު އެބަ ޖެހޭ މިނިސްޓްރީއަށްވެސް މައުލޫމާތުތައް ފޮނުވަން، ޔޫއާރްއޭއަށްވެސް މައުލޫމާތުތައް ފޮނުވަން. އެހެންމަ ޔޫއާރްއޭގެ އަސްލު ބޭނުމެއް އޮތްކަމަށް ބައެއް ފަހަރަކަށް އިހުސާސެއް ނުވޭ. އެހެންމަ އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ މި ބަދަލާ އެއްކޮށް މިތަން ވެގެން ދާން ވާނީ އަސްލުގަ ޔޫޓިލިޓީސް މި ރެގިއުލޭޓް ކުރާ ތަނަކަށޭ މި އޮތޯރިޓީ ވެގެން ދާން ވާނީ ޔޫޓިލިޓީ ސަރވިސްތައް. އޭގެ ބަދަލުގަ މިނިސްޓްރީ އޭގެ ތެރެއަށް ވަންނަން ވެއްޖެ ކަމަށް ވަންޏާ ކަމަކު ނުދާނޭ. މި ކޮންސެޕްޓް އަޅުގަނޑުމެން ހަނދާން ނައްތާލައެއް ނުވާނެ. މި ހަދާ ގަވާއިދުތައް އެންޑޯސް ކުރުމަށްފަހު މިނިސްޓްރީން ބަލަން ޖެހޭނީ އެ ގަވާއިދުތަކާ އެއްގޮތަށް މި ޔޫއާރްއޭއިން މިކަންތައްތައް ކުރިއަށް ގެންދޭތޯ. މިނިސްޓްރީއާ ޔޫއާރްއޭއާއޭ އެ އޮންނަ ގުޅުމެއް އޮންނަން ޖެހޭނީ މި ޔޫއާރްއޭއާ ސަރވިސް ޕްރޮވައިޑާއާ ދޭތެރޭގައި. އެކަމް މިހާރު މި ވާގޮތަކީ މި ޔޫއާރްއޭ ބައިޕާސް ކޮށްފަ އެބަ މިނިސްޓްރީން އަނެއްކާ ސަރވިސް ޕްރޮވައިޑާއާ މުއާމަލާތް ކުރޭ. އެހެމަ ވާގޮތަކީ ހިދުމަތް ދޭ ފަރާތްތައް މި ތިބެނީ ކޮންފިއުސް ވެފަ، އޮޅުމެއްގެ ތެރޭގަ. އެހެމަ މި ޔުޓިލިޓީސް ރެގިއުލޭޓަރީ އޮތޯރިޓީއެއް އޮންނަ ކަމަށް ވަންޏާ، އެ އޮތޯރިޓީއަށް ފުރިހަމަ ބާރު މިނިސްޓްރީން ދެއްވާށޭ. ދެއްވާފަ އެ އޮތޯރިޓީއަށް މިނިސްޓްރީން ފާރަވެރި ވާށޭ. ދެން އެ އޮތޯރިޓީން މުޅި ރާއްޖޭގަ މި ޔުޓިލިޓީސް ހިދުމަތްތައް ދެމުން ދަނީ، އެ އޮތޯރިޓީން ހަދާފަހުރި ގަވާއިދުތަކާ އެއްގޮތަށްތޯ، ގާނޫނުން ބާރު ލިބިގެން ހަދާފަހުރި ގަވާއިދުތަކާ އެއްގޮތަށްތޯ. މިހާރު ހިދުމަތް ދޭއިރު ވަރަށް ދަށް ފެންވަރުގަ ހިދުމަތް އެބަދޭ، ރައްޔިތުން ގަބޫލު ނުކުރާ ފެންވަރުގަ ވެސް. އެކަމް ވާގޮތަކީ ދެން ބައެއްފަހަރަށް މި ރާއްޖޭގަ އަލަށޭ މިހާ ފުޅާ ދާއިރާއެއްގަ މީހުން އުޅޭ ހުރިހާ ރަށެއްގެ ހިދުމަތް ދޭން މި ފަށަނީ. އެހެމަ ވަގުތުކޮޅެއް ދުވަސްކޮޅެއް ނަގާނެ. އެކަމަކުވެސް އަޅުގަނޑުގެ ވާހަކަޔަކީ އެ ފެންވަރުގަ ހިދުމަތް ދޭތޯ ޔަގީން ކުރުމަކީ ޔޫއާރްއޭއިން ކޮންމެހެން ބަލަންޖެހޭ ކަމެކޭ. އަދި ޔޫއާރްއޭގެ ބޯޑަށް ބަދަލު ގެނުމުގެ ބަދަލުގަ އަބަދުވެސް ޔޫއާރްއޭއިން ކުރާ ޝަކުވާއެއް ބަޖެޓު ލިބިފަ ނޯންނާތީ، ތިމަންނާމެންނަށް ރާއްޖެ އުފެދިފަ އޮންނަ ގޮތަށް ބަލާއިރު، ވަކިވަކި ރަށްރަށަށް ގޮސްގެން ސަރވިސް ޕްރޮވައިޑާސް މި ހިދުމަތް ދެނީ ރެގިއުލޭޝަންސާ އެއްގޮތަށްތޯ މޮނިޓަ ކުރުމަކީ ތިމަންނަމެންނަށް އުނދަގޫ ކަމެކޭ. ތިމަންނަމެން އެތަންތަނަށް ވިޒިޓް ކުރަން ވެއްޖެނަމަ، ދާން ވެއްޖެނަމަ، މި ދަތުރުފަތުރަށް އެހާ ހަރަދު ކުރަންޖެހޭ، ގޮސް ތިބެން އެކަމަޑޭޝަންއަށް އެހާ ހަރަދު ކުރަންޖެހޭ. އެހެންމަ އަސްލުގަ ޔޫއާރްއޭއަކަށްވެސް ޔޫއާރްއޭގެ ޒިންމާތައް ފުރިހަމަޔަކަށް އަދާ ނުކުރެވޭ ކަމަށް ޔޫއާރްއޭއިން ވެސް ބުނަނީ. އެހެންމަ އަޅުގަނޑު މި ގޮވާލަނީ، އަޅުގަނޑު މި އެދެނީ މި ބަދަލާ އެއްކޮށް ޔޫއާރްއޭއަށް ދޭންޖެހޭ ގާނޫނީ ބާރު ފުރިހަމަޔަށް ދީ، ބަޖެޓުވެސް ދީ، އަދި މިނިސްޓްރީ އޭގެ ތެރެއަށް ނުވަދެ، ފުރިހަމަޔަށް އެމީހުންނަށް މިކަންތައްތައް މޮނިޓަ ކުރުމުގެ ބާރު ދެއްވާށޭ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 26/2020، ދިވެހިރާއްޖޭގެ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލެއް ހުށަހަޅުއްވައިގެން ބަހުސް ކުރަމުންދާއިރު އަޅުގަނޑު ދަންނަވާނެ އަޅުމެން ތެރޭގަ ކިތައް ބޭފުޅުންނަށްތޯ އެނގެނީ މި ރެގިއުލޭޓަރީ ބޯޑެއް އޮންނަ ކަމާ މީގެން ކުރަނީ ކޮން ކަމެއްތޯ؟ ސަބަބަކަށް ވަނީ ފާއިތުވި، މިސާލަކަށް ފާއިތުވި 30އަކަށް އަހަރު ދުވަސް ތެރޭގަ އަޅުމެންނަށް އަޑުއިވިގެން މިދިޔައީ އަޅުގަނޑުމެންގެ މިއަދުގެ މި ސަރުކާރުން ކަރަންޓުގެ އަގަށް ބަދަލު ގެނައުން. އެހެން ނޫނީ މި ބޯޑުން ނުވަތަ މި އޮތޯރިޓީން އެބޭފުޅުންގެ ޒިންމާއަކީ ކޮބައިކަމާ، އެބޭފުޅުން ކުރަމުންދަނީ ކޮން މަސައްކަތެއްކަން ދިވެހި ރައްޔިތުންނަކަށް ނޭނގެ. އެހެންވީމަ، މާބޮޑަކަށް މިބޭފުޅުންގެ މަސައްކަތްތަކަށް ސަމާލުކަމެއް ނުދެވޭ. ހަގީގަތުގަ މީ ވަރަށް މުހިއްމު ކަމެއް. މިކަމަށް ވަރަށް ބޮޑެތި އިސްލާހުތައް ގެނެސްގެން މި އޮތޯރިޓީ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހިންގަން އެބަޖެހޭ. އެބޭފުޅުންނަށް މިކަންކަން ބެލެން އެބަޖެހޭ. ހަމައެކަނި އަގަށާ ހިދުމަތަށާ އެބޭފުޅުން އެ ފޯރުކޮށްދޭން ޖެހޭ ވަސީލަތްތައް އެކަންޏެއް ނޫން މި ދެންނެވި ގޮތަށް ބަލަން ޖެހެނީ. މިސާލަކަށް ބަލާކަންޏާ މިއަދު ދެ ދުވަސް ވެއްޖެ އައްޑުއަތޮޅު ހުޅުދޫ، އިއްޔެން ފެށިގެން ހުޅުދޫ މީދޫގެ ކަރަންޓު ނެތިގެން މިއުޅެނީ. ހަމައެކަނި ރެގިއުލޭޓަރީ ބޯޑުގެ ނުވަތަ އޮތޯރިޓީގެ ޒިންމާއަކީ ހަމައެކަނި އެތާ ކަރަންޓު ކުޑަކުރުމާ ބޮޑުކުރުމެއް ނޫން. އެބޭފުޅުން އެ ކަރަންޓު ފޯރުކޮށްދެނީ، މިސާލަކަށް ފެނަކައިން އެ ކަރަންޓު ފޯރުކޮށްދޭ ކަމަންޏާ އެ ފޯރުކޮށްދެނީ އޭގެ އެންމެ ރަނގަޅު ގޮތުގަތޯ، އެންމެ ފުރިހަމަޔަށްތޯ، ޓްރާންސްފޯމަރާ، ކޭބަލްތަކާ، ޖަނަރޭޓަރު ހުރީ އެންމެ ރަނގަޅަށްތޯ، މި ފެންވަރަށް ބެލެން ވާނެ. ހަމައެކަނި ނަމެއްގަ ބޯޑު އުފައްދައިގެން އޮތޯރިޓީ އުފައްދައިގެން ގާނޫނީ ބާރު ދީފީމޭ. އެހެންނު. މި ސަރުކާރުން މިއަދު މިގެންނަން މިއުޅެނީ ހަގީގީ މާނާގަ އިސްލާހުތަކެއް، ބަދަލުތަކެއް. ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ އަސާސީ ހިދުމަތްތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތަކަށް ފޯރުކޮށް ނުދެވިގެން މިއުޅެނީ މި ސަބަބުތަކާ ހެދި. މިފަދަ ކަންކަން މީ ވަރަށް ދޯދިޔާކޮށް މީދީ ދޫކުރެވިފަ. ނަންނަމުގަ ބޯޑުތައް އުފައްދާ، ނަންނަމުގަ އެކިއެކި އޮތޯރިޓީތަކާ، އެކިއެކި ޓީމުތައް އުފައްދާފަ މިއިންނަނީ ވަރަށް ހަނި. އެހެންނަމަވެސް މުސާރަ ލިބޭ މަގާމުތަކެއް ގޮތަށް އުފެދިގެން ގޮއްސަ. މީގެ ނަތީޖާއަކަށް ވަނީ ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހަގީގީ ޚިދުމަތްތައް އޭގެ ހަގީގީ މާނާގަ އެ ރައްޔިތުންނަކަށް ނުލިބޭ. މިއަދު އަޅުގަނޑުމެން ސަރުކާރުން ޔުޓިލިޓީ ރެގިއުލޭޓަރީ ބޯޑެއް އޮންނަ އޮތުމަށް ނުވަތަ އޮތޯރިޓީއެއް އޮންނަ އޮތުމުގެ މި ގެންނަން ޖެހޭ އިސްލާހުތަކާ ބަދަލުތަކަކީ މީގެ ހައްލު، ދާއިމީ ހައްލު. ސަރުކާރުން ފޯރުކޮށްދޭން ޖެހޭ މިދެންނެވި ކުނި މެނޭޖުކުރުން، ފެނާ، ނަރުދަމާޔާ، ކަރަންޓާ ބައްލާ. ފާއިތުވި ސަރުކާރުން އަނެއްކާވެސް މިދައްކަން ޖެހެނީ ފާއިތުވި ނިމިދިޔަ އެމްޑީޕީގެ ސަރުކާރުގެ ވާހަކަ. އެމީހުންގެ މަންފާޔަށް، އެމީހުންގެ މީސްމީހުންނަށް ޕްރޮޖެކްޓު ދިނުމުގެ ނަމުގަ ފެނާ ކަރަންޓާ ހިތުހުރި ބަޔަކަށް. އެކަމަށް ކުފޫ ހަމަ ނުވާ ބަޔަކު ދާ ކޮންމެ މީހަކަށް ދެނީ، ހުޅުދޫގެ ފެން ދިނީ ބައިވޯޓާޔަށް. ނަރުދަމާ ދިނީ ހަސަނުއަށް، ހުސައިނުއަށް. ދެން ކޮބާތޯ މި އަންނަނީ އެއްކަލަ ފެނަކަ އިންޖީނުގެ އެތާ މި އިންނަނީ. ނިންމި ގޮތަކަށް ނިންމާފަ މިބުނީ ކަލޭމެން މިކަން ބަލާށޭ، ބަލާއިރު އެތާކު ނެތޭ މި ދެންނެވި ގޮތަށް ޕަމްޕް ސްޓޭޝަން ހިންގޭނެ ގޮތެއް. އެ ޓެކްނީޝަނުންނެއް ނެތޭ، މުވައްޒަފުންނެއް ނެތޭ، ތަމްރީނު ދެވިފަކާއެއް ނެގިފަކާއެއް. އެތާ އެއްކަލަ މި ހުންނަ ރީޑިން ނަގަން ހުންނަ ކުއްޖާ މި ޖެހެނީ ޖަންކްޝަނަށް ފައިބަން. އެހެންވީމަ މީ ދެރަވަރު ކަމެއް. ހަގީގަތު މި ރާއްޖޭ ކިތަންމެ ވަރަކަށް ކަރަންޓާ ފެނާ ނަރުދަމާ ކުނި މެނޭޖު ކުރަން ރަށްރަށުގެ ކަންކަން ކުރިޔަކަސް މިކަންކަން މީގެ ފުރިހަމަ ގޮތުގަ ނުބެލޭ ކަމަށް ވަންޏާ މީ ބޭކާރު ކަމެއް. އިސްރާފެއް. ދިވެހި ދައުލަތުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ އަސާސީ ހިދުމަތްތައް މި ބަޔަކަށް މަންފާ ހޯދަދިނުމުގަ، ބަޔަކު މީހުން މުއްސަނދި ކުރުމުގަ، މޮޅެތި ނަންނަމުގަ، އެކި އެކި ނަންނަމުގަ ވޭސްޓް މެނޭޖްމަންޓޭ، ޔުޓިލިޓީއޭ، އިލާސްޓިކޭ، ޕްލާސްޓިކޭ، މީއެއް ނޫން ހަގީގީ މާނައިން މިކަން ކުރަންޖެހޭ ގޮތަކީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ސަރުކާރުން، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ދައުލަތާ ހަވާލުވުމަށްފަހު، މިފަދަ ކަންކަން ހައްލުކުރުމުގަ އެމަނިކުފާނު ރެޔާ ދުވާލު މަސައްކަތް ކުރައްވަނީ. މީ އެއްކަ ފެންނަ ތަރައްގީ، ލޮލަށް ފެންނަ ތަރައްގީ، އަދި ދިވެހިންނަށް ގިނަ ގިނައިން މި ތަރައްގީ ނުފެނިގެން މިއުޅޭ އެންމެ ބޮޑު މައްސަލައަކީ މީ. މިއިން ކޮންމެ ކަމެއް އިސްލާހު ގެނެސްގެން، ބަދަލު ގެނެސްގެން، އެކަންކަން މުޅިން އާ ނިޒާމެއްގެ ދަށުން ގެންނަން މި ޖެހެނީ. އިރާދަކުރެއްވިއްޔާ، އެމަނިކުފާނު އެ ކުރައްވާ މަސައްކަތް ފެނިގެން ދާނެ ދިވެހި ރައްޔިތުންނަށް ދާއިމީ ހައްލެއް. ރައްޔިތުންނަށް ދާއިމީ ހައްލެއް. ކަރަންޓު ނެތީމަ ނެތްވާހަކަ ހުޅުދޫ މީދޫގެ ރައްޔިތުން އެބަ ލިޔޭ. ކޮބައިތޯ ވޭތުވެދިޔަ 5 އަހަރު އަޅުގަނޑު އިއްޔެ ދެންނެވި މި ވާހަކަ. 185 މިލިއަން ރުފިޔާ ހުޅުދޫ މީދޫގެ އިންޖީނުގެ އަޅަން ދިނޭ. އެކަމަކު ލާރި ނަގާފަ ހުރީ އިންޖީނުގެ އިންޖީނެއް ނެތް، އިންޖީނުގެއެއް ނެތް. ވަށާ ފާރުނާ ސައިލެންސަރެއް ގެންގޮސް އެ ލާރިކޮޅު ނަގާފަ ހުރީ. އެހެންވީމަ ކަރަންޓު ނެތީ. އެހެންވީމަ ކަރަންޓު ނެތީ އިއްޔެ. 185 މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓެއް އައްޑޫ ހުޅުދޫ މީދޫގަ އިންޖީނުގެ އަޅާށޭ ކިޔާފަ، މިދިޔަ ސަރުކާރުން ބަޔަކަށް މަންފާ ކުރުވާފަ، އެމީހުންގެ ޕާޓީ މީހުންނާ ހަވާލުކޮށްގެން އެ މަސައްކަތް ކުރީ. އެހެންވީމަ، ކަރަންޓު ނެތްވާހަކަ ނުދައްކާ، ކަރަންޓުވެސް އަންނާނެ، ފެންވެސް އަންނާނެ، ކުނިވެސް ނެގޭނެ. ކުނި މެނޭޖު ކުރުމާ، ކަރަންޓު ދިނުމާ، ފެނުގެ ހިދުމަތް ދިނުމާ، މިފަދަ އަސާސީ ހުރިހާ ހިދުމަތް ދީ ނިންމުމަށްޓަކާ އަޅުގަނޑުގެ ސަރުކާރުން މިދަނީ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން. ކަމާ ގުޅުންހުރި ވުޒާރާތަކާ، ކުންފުނިތަކާ، ސަރުކާރާ އެއްކޮށް މިދަނީ މަސައްކަތް ކުރަމުން. މިކަންކަމަށް ވަގުތުކޮޅެއް ނަގާނެ. މީ މި ދަތިވެގެން އުޅޭ ކަމަކީ. އެހެންވީމަ، މިފަދަ ކަންކަމަށް ރައްޔިތުން ކެތްތެރިވެ ލައްވާ، މިފަދަ ކަންކަން ކުރެވޭނީ ހަގީގީ މާނައިގަ އަޅުމެންގެ މި މަޖިލީހުން ސަރުކާރަށް، މި ސަރުކާރުން ބޭނުންވާ އިސްލާހުތައް ނޫނީ ގާނޫނުތައް އުފައްދައިގެން، އުފަން ކުރުވައިގެން، އެ ހުރި ގާނޫނުތަކުގަ ހުރި މިފަދަ މައްސަލަތައް ހައްލު ކޮށްގެން ނޫނީ މިފަދަ ކަންކަމަށް ދާއިމީ ހައްލެއް ނާންނާނެ. އެހެން ނޫނީ ހަމަ މި ދެންނެވި ގޮތަށް ކޮންމެ 5 އަހަރަކު ފެނަކަ އިންޖީނު. މިދިޔަ 5 އަހަރުގަ ގެނައި ކޭބަލްތައް އަދިވެސް އެނދި ކަސްޓަމުގަ ބައްލަވާ އެމްޕީއެލްގަ. ބައެއް އެއްޗެހިތައް މިކޮޅުގަ ހުރި ކުންފުނިތަކުން ލާރި ނުދެއްކިގެން ނުދެއްކޭނެ ނޫންތޯ؟ ކޭބަލް އައުމުގެ ކުރީގަ މި ހުންނަނީ ކޭބަލަށް ވާވަރަށް ލާރި ނަގާފަ. އެމީހުން އޮންނަ އެބައިގެ ދެ އިންތިހާބުގެ ދެބުރު ދޭތެރޭގަ ކޭބަލްތަކަށް އޯޑަރުކޮށްފަ ލާރި ނަގައިފިއޭ. ކީކޭތޯ ބުނާނެ؟ މިކަންކަން ބަލަންވީ އިއްޒަތްތެރި ރައީސު. އެއްވެސް އިލްމީ ބަހުސެއް ނޫން ކުރަންވީ. ކުރަންވީ ކަމަކީ މި މަޖިލީހުން ނިމިދިޔަ 5 އަހަރުގަ ކޮށްފަ ހުރި މިފަދަ ރައްޔިތުންނަށް ޚިޔާނާތްތެރިވެ ހުރި މައްސަލަތައް ބަލަންވީ. ނުބެލޭތީވެ މިއުޅެނީ. ނުބެލޭތީވެ މިއުޅެނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ދެވަނަ ދައުރު ނިންމާފަ އިރާދަކުރެއްވިޔާ މި ދަނީ. ނުހުންނާނެ އެއްވެސް ކަރަޕްޝަންގެ މައްސަލައެއް. ލާހިކެއް ނޫން ދައްކާކަށް. މިނިސްޓްރީއެއް ކާރިއަށް، އެމްޑީއެއް ކާރިއަށް ނީންނާނެ ކަމެއްގަ ގޮއްސަ. ނުދާނަމޭ. ރަށެއްގެ ކަންކަމުގަ، ރަށުގެ ކަންކަމުގަ، ދާއިރާ ކަންކަމުގަ، ގައުމު ކަންކަމުގަ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ، އެއްވެސް ހާލެއްގަ އެއްވެސް ބޭފުޅަކު ހީކޮށްގެން ނުވާނެ ކޮންމެ 5 އަހަރަކުން ތިމަންނަމެން މިއައީ، ތިމަންނަމެންގެ އަމިއްލަ މަންފާއަށްޓަކާ، ތިމަންނަމެންގެ އަމިއްލަ ކުންފުނި ނުވަތަ ތިމަންނަމެން ހިތުހުރި ގޮތަކަށް މަސައްކަތް ކުރާކަށް. މިއަދުވެސް އެ ފުރުސަތެއް ނުދޭނެ. އަޅުގަނޑު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ މި ސަރުކާރު ތެރޭ އެ ފުރުސަތު ނުދޭނަމޭ. އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާނަން. އަޅުގަނޑުމެން އެކަން ކުރާ ބަޔަކު ވެއްޖިއްޔާ ގެންނާނަން މަޖިލީހަށްވެސް ކޮމިޓީތަކަށްވެސް. އެ މައްސަލައިގެން ކުރިއަށްދާނެ އަޅުގަނޑުމެން. އެހެންވީމަ، ޔުޓިލިޓީ އޮތޯރިޓީއެއް ނުވަތަ ރެގިއުލޭޓަރީ ބޯޑެއް އޮތަސް، ހަގީގީ މާނައިގަ މިކަންކަން ހައްލުކޮށްގެން ނޫނީ މިކަމާގެން ކުރިއެއް ނުދެވޭނެ. މިކަންކަން ހައްލުކޮށްގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް ނެތް ކުރިމަގެއް. އެހެން ނޫނީ މީ އިސްރާފެއް، ބޭކާރު މަސައްކަތެއް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންފައި ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުން މަޖިލީހުގެ ފްލޯއަށް ވަޑައިގެން ދެއްވުމަށް ދަންނަވަން. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއް ލަތީފް މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރު ފަރާތުން ވިލުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ވަހީދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 2/26/2026 ރެގިއުލޭޓް ކުރުމާ ބެހޭ އިސްލާހަށް އަޅުގަނޑު ތާއީދު ކުރަން. އަދި މި ބިލު ހުށަހަޅައި ދެއްވި ކަމަށްޓަކާ އެމަނިކުފާނަށް ޝުކުރު އަދާކުރަން. އިއްޒަތްތެރި ރައީސް، ކަރަންޓާ ފެނާ ނަރުދަމާ މި އަތޮޅުތަކުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ބޭނުންވެފައިވާ ޚިދުމަތެއް. މި ޚިދުމަތް ދިނުމަށްޓަކާ ނިމިގެން ދިޔަ ސަރުކާރުން ބުނަމުން ދިޔައީ، އެބޭފުޅުން ސަރުކާރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް މި ޚިދުމަތް ފުރިހަމައަށް ދީ ސަރުކާރުގެ ބަޖެޓުން މިކަންކަން ހަމަޖައްސައިދޭނެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އަތޮޅު ތެރޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް މިކަން ރަނގަޅަށް ސާފުކޮށް އިނގެން ފެންނަން އޮންނާނެ. އަޅުގަނޑުގެ ދާއިރާ، ދިއްދޫ ދާއިރާގަ މި ފެނާ ނަރުދަމާޔާ ކަރަންޓު ދޭންވެގެން ދިއްދޫގަ އިންޖީނުގެ މި ހިދުމަތް ދޭން އިންޖީނުގެ 64 މިލިއަން. ބާޒާރުގެ އަގުންނަމަ، އަޅުގަނޑުގެ މާކެޓުގެ އަގުންނަމަ، ގާތްގަނޑަކަށް 18 ވަރަކަށް މިލިއަން ނުވަތަ 20އަކަށް މިލިއަން ރުފިޔާއިން ހެދޭވަރު ތަނެއް. މި ކިޔަނީ 64 މިލިއަން ދިޔައިރު އިންޖީނުގެ ދެބައިކުޅަ އެއްބައި ނެހެދުނު. މީ ދައުލަތަށް، މީ ސަރުކާރަށް ވެފަވާ ހިޔާނާތްތަ؟ މިފަދަ ކަންކަން ކުރުމުން ރައްޔިތުންނަށް މި ލިބެންވާ ހިދުމަތްތައް ލިބުމުގަ ދަތިތަކާ އުނދަގޫތަކާ މީގަ ބުރަ އުފުލަން މި ޖެހެނީ ރައްޔިތުންނަށް. 64 މިލިއަން ރުފިޔާ ހަރަދު ކުރިއިރު އިންޖީނުގެ ހުރި ހާލަތު މިއަދު ބަލާލަން ތިޔާމަ ފެންނާނެ. މީ މި ނިމިގެން ދިޔަ ސަރުކާރުން ވެފަވާ ބޮޑެތި ހިޔާނާތްތައް. 64 މިލިއަން ވާހަކަ މި ދެއްކެނީ. އިންޖީނުގެ ގާތްގަނޑަކަށް ބާޒާރުގެ އަގުން ނަމަ ބުނާނަމަ ދެ ތިން އިންޖީނުގެ އަޅާހާ އަގު މިދިޔަ 64 މިލިއަން ދިޔައިރު 60% އަދި ނުނިމޭ. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ މި ރައްޔިތުން މަޖިލީހުން މިކަންކަން ބަލަން އެބަޖެހޭ. މިކަންކަން ރައްޔިތުންނަށް ފަސޭހަކޮށްދޭން ލުއިކޮށްދޭން އާއި ނިމިގެން ދިޔަ ސަރުކާރުން ކޮށްދިން ކަންތައްތައް މި ކިޔަނީ. ރާއްޖޭ ހުރިހާ ރަށެއްގަ ކަންކަން ހަމަ ހުރީ މިގޮތަށް. ކޭބަލް ގަނޑެއް ގެންނާނެ ނުވަތަ އިންޖީނެއް ގެންނާނެ ނުވަތަ މަސައްކަތެއް ފަށާނެ، މަސައްކަތެއް ނުނިންމާނެ. ނިމިގެން ދިޔަ ސަރުކާރުން މިގޮތަށް ކޮށްފަ ހުރި އެތައް ރަށެއް އެބަހުރި. އަޅުގަނޑު ރާއްޖޭގެ ރަށްތަކަށް މި ޒިޔާރަތްކުރަނީ. އެކި ރަށްރަށް ޒިޔާރަތްކުރާ ރައްޔިތުންގެ ޝަކުވާއަކީ ނަރުދަމާގެ މައްސަލަ، ރައްޔިތުންގެ ޝަކުވާއަކީ ކަރަންޓުގެ މައްސަލަ، ރައްޔިތުންގެ މައްސަލައަކީ ބޯފެނުގެ މައްސަލަ. މީ ރައްޔިތުންނަށް ދޭން ސަރުކާރުތަކުން ދޭން މަޖުބޫރުކޮށްފަ، ގާނޫނަކުން ލާޒިމުކޮށްފަ ހުރި. މިއިން އެއްވެސް ކަމެއް ނުކޮށްދޭ. އެތައް ބައިވަރު ފައިސާއެއް ހަރަދުކޮށްފަ، ބަޖެޓުން ހަރަދު ކުރެވި އެ ހިދުމަތްތަކެއް ރައްޔިތުންނަކަށް ނުލިބޭ. ރައްޔިތުންގެ އާދޭހަކީ، ރައްޔިތުންގެ އިލްތިމާސަކީ، ރައްޔިތުން އަބަދު އަޅުގަނޑުމެން ޝަކުވާ މި ކުރަނީ، މި ހިދުމަތް މީ ރައްޔިތުންނަށް ދޭންޖެހޭ ހިދުމަތެއް، މީ ލިބެންޖެހޭ ހިދުމަތެއް. އެކަމު ދައުލަތުގެ ބަޖެޓުން ކޮންމެ އަހަރަކު މި ފައިސާ ހަރަދުކޮށް، އެއްވެސް ހިދުމަތެއް ނުލިބިގެން ނިމިގެން ދިޔަ ސަރުކާރު ނިމިގެން ދިޔައީ. އިރާދަކުރެއްވިޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު އެމަނިކުފާނު ތަކުރާރުކޮށް ވިދާޅުވަމުންދޭ، އެމަނިކުފާނު 2028 ވެރިކަން ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ނަރުދަމާޔާ ކަރަންޓާ ބޯފެނުގެ ހިދުމަތް ދޭނެކަމުގެ ފުރިހަމަ ޔަގީންކަން. މިއެއްނޫންތޯ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔާ ވެރިކޮށްދެވޭނެ ކަންތައް. ރައްޔިތުން އަބަދު އާދޭސްކޮށް ސަލާން ޖަހަން މިޖެހެނީ ވެރިން ކާރީގަ. އެހެންނަމަސް އިރާދަކުރެއްވިޔާ މިއަދުގެ ސަރުކާރު، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު އެމަނިކުފާނު ދިވެހި ރައްޔިތުންނަށް، ދިވެހިންނަށް ދޭންޖެހޭ އެ ތައުލީމު ކަމުގައިވެސް، ސިއްހަތު ކަމުގައިވެސް، ކަރަންޓު ކަމުގައިވެސް، ބޯފެން ކަމުގައިވެސް، ނަރުދަމާ ކަމުގައިވެސް، އަދި އެހެނިހެން ހިދުމަތްތައް ކަމުގައިވެސް މި ހިދުމަތްތައް ފުރިހަމަޔަށް ރަނގަޅަށް ދޭނެ ކަމުގެ ޔަގީންކަން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަބަދު ތަކުރާރުކޮށް ވިދާޅުވަމުން. މިކަންކަން ކޮށްދެވޭނީ އިޚްލާޞްތެރިކަމުގެ ހުރެގެން ވެރިއެއްގެ ކިބާގަ. އަޅުގަނޑު މިދެންނެވީ ނިމިގެން ދިޔަ ސަރުކާރު ފެނަކަޔަށް ގާތްގަނޑަކަށް 4.4 ބިލިއަން ދަރާފަ ދިޔައިރު ރާއްޖޭގެ ރަށްރަށުގެ ރައްޔިތުންނަށް ލިބުނީ ކޮން ހިދުމަތެއްތޯ؟ ކަރަންޓު ހިދުމަތް އެހާ ދަށްކޮށް، އަބަދު ރަށުން ކަރަންޓު ކެނޑޭ ވާހަކަ ދައްކަނީ، ފެނުގެ ހިދުމަތް އެހާ ވަރަށް. އަޅުގަނޑު ރަށުގަ މިހާރުވެސް ބޯފެނުގެ މައްސަލަ ވަރަށް ބޮޑަށް ދިމާވެ. މިއިން އެއްވެސް ތަނެއް މަރާމާތު ކުރުމެއް، އެތަނުގެ އެއްޗެއް ހަލާކުވެ މި އިތުރަށް މަރާމާތު ކުރުމަށް ފައިސާ ހަރަދުކޮށްފައި ބޭރުން ނާންނަ ވާހަކަޔާ، އެއްޗެހި ކަސްޓަމްގަ ތާށިވެފަ ހުރި ވާހަކަޔާ، އެއްޗިއްސަށް ފައިސާ ދެއްކި ފަރާތްތަކުން އެއްޗެތި އަގު އަދާކުރުމަށްފަހު އޭތި ރާއްޖެ ނާންނަ ވާހަކަ، މި ހުރިހާ ވާހަކަ ތަކުރާރުކޮށްގެން ދަނީ. އެހެން އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ އިޚްލާޞްތެރިކަމެއް ނެތްކަން ނިމިގެން ދިޔަ ސަރުކާރު. އެހެންނަމަސް އިރާދަކުރެއްވިޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން އިޚްލާޞްތެރިކަން ދައްކާނަން، ރައްޔިތުންނަށް ހިނިތުންވުން ގެނެސްދޭނަން، ރައްޔިތުން އެދުނު ކަންތައް، ރައްޔިތުން ބޭނުންވި ކަންތައް، ރައްޔިތުން އާދޭސް ކުރާ ކަންތައްތަކަށް ދެން އިރާދަކުރެއްވިޔާ ސަލާން ޖަހާކަށް ނުޖެހޭނެ. ފެނާ ނަރުދަމާގެ ކަރަންޓުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ހައްލުކޮށްދޭނެ. މި ގާނޫނު މި އިސްލާހު ކުރެވިގެން މި އަންނަނީ، މި އިސްލާހުތައް މި ގެނެސްދެނީ، މި ކަންކަން ފުރިހަމަ ކުރުމަށްޓަކާ، މި އަޅުގަނޑުމެން އެކުލަވާލާ ފުރިހަމަ ކުރުމަށްޓަކާ އެކުލަވާލެވޭ ގާނޫނު. އަޅުގަނޑުމެން މި ގާނޫނުގެ ސަރުން ހުރިހާ އިސްލާހުތަކެއް ފުރިހަމަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. ޝުކުރިއްޔާ ރައީސް. ގާނޫނު ނަންބަރު 26/2020 ޔުޓިލިޓީ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. އަޅުގަނޑު މި ބިލް ހުށަހެޅިފައިވާ އިސްލާހަށް ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަން. ސަބަބަކީ މި އިސްލާހަކީ ހެޔޮ ނިޔަތުގަ ހުށަހެޅިފައިވާ އިސްލާހެއް ނޫންކަން. އަޅުގަނޑުމެންނަށް މި ބިލަށް ބަލާލާއިރު ބިލްގެ ތިންވަނަ ނަންބަރު އެއީ ހަތްވަނަ މާއްދާ. ހަތްވަނަ މާއްދާގަ ވަރަށް ސާފުކޮށް އެބަ ބުނޭ. ހަތްވަނަ މާއްދާ އަޅުގަނޑު ކިޔާލަދޭނަން. މި އޮތޯރިޓީ ޗީފް އެގްޒެކެޓިވް ފިޔަވާ އޮތޯރިޓީގެ ޑިރެކްޓަރުންގެ ބޯޑަށް މެމްބަރުން ގޮތުގަ ބޯޑު އައްޔަން ކުރަން ވާނެ އަންނަނިވި ދާއިރާތަކުގެ ފަންނީ ތައުލީމް ތަޖުރިބާ ލިބިފައިވާ މީހުންގެ ތެރެއިން އެއިން ކޮންމެ ދާއިރާއަކުން އެކެކޭ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މީ ހަމަ ސީދާ މި ސަރުކާރުގެ ޕަޕެޓެއް، މި ޔުޓިލިޓީ ކުންފުނި ފުނޑާލުމަށްޓަކާ ޕަޕެޓެއް ލުމަށްޓަކާ ކުރާ މަސައްކަތެއްކަން. ޗީފް އެގްޒެކެޓިވް އޮފިސާގެ ނެތް އެއްވެސް ކަހަލަ ޝަރުތެއް، އެއްވެސް ކަހަލަ ތަޖުރިބާއެއް ހުންނަން ޖެހޭނެ ކަމަކަށް. އެހެންނަމަސް، އެހެން ހުރި މީހުން، އެހެން މީސްމީހުން އެބަ ޖެހޭ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި އިސްލާހަކީ އިދާރީ ހިންގުން ހަރުދަނާ ކުރަން ހުށަހަޅާފައި ބަދަލެއް ކަމަށް ބުނި ނަމަވެސް، ބޯޑުގެ މެމްބަރުންގެ އަދަދު ފަހަކުން ހަތަކަށް އިތުރު ކުރުމަކީ މިހާރު ރައްޔިތުންނަށް ދިމާވެފައިވާ ހަގީގީ މައްސަލައަށް އޮތް ހައްލެއް ނޫން. އިދާރީ އޮނިގަނޑަށް ގެންނަ މިފަދަ ކުދިކުދި ބަދަލުތަކަށްވުރެ މުހިއްމީ އިދާރީ ހިންގުމުގައި ހުރި ނިޒާމީ މައްސަލަތަކަށް ހައްލު ގެނައުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިހެން މި ދަންނަވާލަން ޖެހުނީ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ވަރަށް ސާފުކޮށް، މާލެ ސަރަހައްދާ އަތޮޅުތަކާ މެދު ފެނާ ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ބޮޑެތި ތަފާތުކުރުންތަކެއް އެބަ ހުރި. މި އިސްލާހުން އެތައް ތަފާތުތަކެއް ނައްތާލުމަށް އެއްވެސް މަސައްކަތެއް ކޮށްފައެއް ނުވޭ. ނުވާކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ގާނޫނު އަސާސީގެ 17 ވަނަ މާއްދާއާ 20 ވަނަ މާއްދާ ބަލާއިރުގަ މި ގާނޫނު އަސާސީގެ މި މާއްދާތަކާ ހިލާފަށްކަން މި ޔުޓިލިޓީ ކުންފުނިތަކުން ހިދުމަތް ދެމުން މިދަނީ. އެއީ ވަރަށް ސާފުކޮށް އެ ބުނޭ ދިވެހިރާއްޖޭގެ ޖުމްހޫރީ ގާނޫނު އަސާސީގެ 17 ވަނަ މާއްދާގަ ވަރަށް ސޮރީހަ ކޮށް ބަޔާންކޮށްފަ ވާނެ. މީހަކު ނިސްބަތްވާ އާއިލާއަކަށް ނުވަތަ އުފަންވީ ރަށަކަށް ނުވަތަ އެނޫންވެސް ކަމަކަށް ބަލާ ތަފާތު ކޮށްގެން ނުވާނެ ކަމަށް. ނަމަވެސް، މިއަދު އަޅުގަނޑުމެން ނަޒަރު ހުއްޓާލާ ބަލާއިރުގަ، އަޅުގަނޑުމެން ފެންނާނެ މާލެއާ މާލެ ސަރަހައްދު ފިޔަވާ އެހެން ހުރިހާ ތަނެއްގަ، ހާއްސަކޮށް ބައްލަވާ އަޅުގަނޑުމެންގެ ސަރަހައްދުގަ ފެނާ ކަރަންޓުގެ ހިދުމަތްތެރި ފެނުގެ ހިދުމަތް. އަޅުގަނޑުމެންގެ އަތުން ނަގާ އަދަދަށްވުރެން އެތައް އަދަދެއް ބޮޑުކޮށް އެ ނަގަނީ. އަސާސީ ހިދުމަތެއްގެ ވާހަކަ މި ދައްކަނީ އިއްޒަތްތެރި ރައީސް. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން، ގާނޫނު އަސާސީގެ 18 ވަނަ މާއްދާގެ ދަށުން ދެވަނަ ބާބުގަ ބަޔާންކޮށްފައިވާ ހައްގުތަކާ މިނިވަންކަން ހިމާޔަތް ކުރުމަކީ ދައުލަތުގެ މައްޗަށް ލާޒިމެއް ވާޖިބު ވެފައިވާ ކަމެއް. އެހެންނަމަވެސް މިއަދު މި ސަރުކާރުން މިކަންކަމަށް ފުރަގަސްދެމުން ދާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަދި އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ، ސަރުކާރުގެ ސައްތައިން ސައްތަ ހިއްސާ އޮންނަ ސްޓެލްކޯއާ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑް ކަރަންޓުގެ ހިދުމަތް ކަނޑައަޅާފައިވާ އަގުތަކާ މާލޭ ވޯޓަ ސިވަރޭޖް ކޮމްޕެނީ އިން ފޯރުކޮށްދޭ ފެނުގެ ހިދުމަތްތައް ކަނޑައަޅާފައިވާ އަގުތަކަށް ބަލާއިރު، މާލެ އަށް ކަނޑައަޅާފައިވާ އަގުތަކާ މާލެ ސަރަހައްދު ފިޔަވާ އެހެން މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ކަނޑައަޅާފައިވާ އަގުތައް ވަރަށް ބޮޑަށް ތަފާތު. އަޅުގަނޑު ފާހަގަކޮށްލަން މިސާލެއް ގޮތުން، ދުވާލެއްގެ މައްޗަށް 200 ލީޓަރު ވުރެން މަތިން ބޭނުންކުރާ ފެން އެބައޮތް 34%ގެ ތަފާތެއް އިއްޒަތްތެރި ރައީސް. މީ ރައްޔިތުން ބޭނުންވާ ކަމަކީ. އަޅުގަނޑުމެން ރައްޔިތުންނަށް ބޭނުމެއް ނުވޭ ކޮންމެހެން އިދާރީ އޮނިގަނޑު ހައްލުކުރުމަށޭ ކިޔާފަ ސިޔާސީ ވަޒީފާތަކެއް އުފައްދާކަށް ބޭނުމެއް ނުވޭ. ރައްޔިތުން އެދޭ އެދުމަކީ މީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ރައްޔިތުންގެ މި އެދުންތައް ބޮލާލާ ޖަހާފަ، އަޅުގަނޑުމެން ރައްޔިތުން ކުރިމައްޗަށް އައުމަކީ އެއީ ރައްޔިތުންނަށް ކުރެވޭ ފުރައްސާރައެއް، މަލާމާތެއް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ ކަރަންޓާ ފެނުގެ، އަދި އޭގެ އިތުރުން ކަރަންޓަށް ބަލާލާއިރުގަ 64%ގެ ތަފާތެއް އެބައުޅޭ. މިވަރުގެ ތަފާތެއް މި 64%އަކީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިވެރިން. އެނގިލައްވާނެ މިއަދު ދުނިޔެ ދިމާވެފައިވާ އިޤްތިޞާދީ ދަތިކަމާއެކު، މި ދުނިޔޭގެ މި ހިނގަމުންދާ، މެދުއިރުމަތީ ހިނގަމުންދާ ހަނގުރާމައާއެކު، އަޅުގަނޑުމެން ރައްޔިތުންގެ ރާއްޖޭގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިވެރިން މި އުފުލަމުންދާ ތަކުލީފު. މިއަށް ތަސައްލީއެއް ނުގެނަސް ދެން ކޮންމެހެން މި މާ މޮޅު އެއްޗަކަށް ހަދާގެން މިކަން ކުރުމަކީ އަޅުގަނޑުމެން ބަލާގަންނާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް މި މަޖިލީހުގެ ތިބި މެމްބަރުންގެ ކިބައިން އާދޭހާއެކު އަޅުގަނޑު މި ދަންނަވަނީ، މިކަންކަމަށް ވިސްނަވާފަ ކޮމިޓީ މަރުހަލާގަ މި އިސްލާހުތައް ގެނެސްދީގެން ނޫނީ މި ބިލް ފާސް ނުކުރުމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 26/2020 ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނަށް ގެނެސްފައިވަނީ މައިގަނޑު ދެތިން އިސްލާހެއް. ފުރަތަމަ އިސްލާހުގަ މިވަނީ އެއްވެސް ގާނޫނެއްގަ މި އޮތޯރިޓީގެ މައްޗަށް ކަމަށް ލާޒިމްކޮށްފިނަމަ، އެކަމެއް އެ އޮތޯރިޓީން ކުރަން ޖެހޭނެ ވާހަކަ. ދެން މިންނަނީ މިހާރު އެކުލެވިފަ ބޯޑު މެމްބަރު ފަހަކުން ހަތަކަށް ބަދަލުކޮށްފަ. ދެން އެ ވިދާޅުވިހެން ޗީފް އެގްޒެކެޓިވް ވޯޓް ނުލެވޭ ގޮތަށް މި މައިގަނޑު އިސްލާހުތަކެއް. އަދި އިއްޒަތްތެރި ރައީސް، މި އޮތޯރިޓީ އުފެދިފައިވަނީ ވަރަށް މާތް މަޤްޞަދެއް. ޤާނޫނުގެ ދެވަނަ މާއްދާގަ ހާގަ މި ބުނަނީ، އާންމު ބޭނުންތަކުގެ ހިދުމަތަކީ ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ އެންމެނަށް އެކަށީގެންވާ ހެޔޮ އަގެއްގަ، ހަރުދަނާ، އިތުބާރުހުރި އަދި ދެމެހެއްޓެނިވި ގޮތެއްގެ މަތިން ފޯރުކޮށްދެވޭ ހިދުމަތްތަކަކަށް ހެދުން. އަދި އިއްޒަތްތެރި ރައީސް، މިކަން ކުރުމުގަ މި އޮތޯރިޓީ މިއަދާ ހަމަޔަށް ވަނީ ފެއިލްވެފަ. އިއްޒަތްތެރި ރައީސް، މަޖީދީ މަގުގަ އިންނަ ރެޑްވޭވް ފިހާރައެއްގެ ކަރަންޓު ބިލާ، އޭދަފުށީގަ އިންނަ ރެޑްވޭވް ފިހާރައެއްގެ ކަރަންޓު ބިލުގެ ތަފާތު އުޅޭނެ. އެއް ޔޫސޭޖަކަށް ގާތްގަނޑަކަށް 64%. އިތުރުވާނެ އަތޮޅު ތެރޭގަ އިންނަ ކަރަންޓު މީޓަރުގެ އަގު. މީ މި ޤާނޫނުގެ މަޤްޞަދު އޮތް ކަމެއް ނޫން. މި ޤާނޫނުގެ މަޤްޞަދުގެ ތެރޭގަ އެބައޮވޭ ހަމަހަމަކަމާއެކު މި ޚިދުމަތް ދިނުން. މި ޓެރިފް ނިންމަނީ، ޕާސްކުރަނީ މި އޮތޯރިޓީ. އަޅުގަނޑު 20 ޖުލައި 2025 ވަނަ އަހަރު މި މަޖިލީހަށް ހުށަހެޅިން ގަރާރެއް މި މައްސަލާގަ. އަތޮޅު ތެރޭގަ ވިޔަފާރި ބޭނުންތަކަށް ކަރަންޓުގެ އަގު 60%، 64% ވަރު އިތުރުވެފަ ވާތީ، އެކަން އެއްހަމަ ކުރުމަށް އަޅުގަނޑުމެން ގަރާރެއް ހުށަހެޅި. މަޖިލީހުން ވަރަށް ރަނގަޅު ގަރާރު ބަލައިގެން. އެހިސާބުން އަޅުގަނޑަށް ހީވަނީ އޮތޯރިޓީގެ ޒިންމާއެއްހެން އެކަން ކުރުން. މިއަދާ ހަމަޔަށް އައިއިރު އަހަރެއް ވެގެން ދިޔައިރު އެކަމެއް ނުވި. އަދި އިއްޒަތްތެރި ރައީސް، ކަރަންޓު ކަންތައް އޮތީ މިހެން. ފެނުގެ އަޅުގަނޑުމެން އެނގޭނެ ސަރުކާރުން މިދިޔަ އެމްޑީޕީ ސަރުކާރުގެ އެންމެ ބޮޑު އިސްކަމެއް ދިނީ ދިވެހިރާއްޖޭގެ ކުދި ރަށްތަކުގެ ފެނާ ނަރުދަމާ ގާއިމްކުރުން. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެހެންނަމަވެސް، މި ފެނުގެ ނިޒާމު އަގުބޮޑުވެގެން، މި އިންވެސްޓްމަންޓްތަކުގެ ބޭނުމެއް ނުކުރެވި ހަލާކުވެގެން އެދަނީ. ރައްޔިތުން ހަމަ ބޭނުން ކުރަނީ އެއްކަލަ ވަޅު ފެން، ހަމަ ތާއްޔަރު ފެން. މި ބޭނުން ކުރެވޭ ގޮތެއް ހެދޭނީ މި އަތްފޯރާ އަގެއް އައިސް. އާދެ، އިއްޒަތްތެރި ރައީސް، މިދިޔަ އަހަރު ސްޓެލްކޯއިން އެކަނި އޮޕަރޭޝަން ޕްރޮފިޓް ގޮތުގަ 355 މިލިއަން ރުފިޔާ ލިބުނު. ދައުލަތު ކުންފުންޏަކަށް އެންމެ ފައިދާ ބޮޑު އެއް ކުންފުންޏަކަށް މިވީ ސްޓެލްކޯ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެނގޭނެ، ދިވެހިރާއްޖޭގެ އެންމެ ޝަކުވާ ބޮޑުވެގެން މިދިޔައީ މިދިޔަ ދެ އަހަރު ތެރޭ ކަރަންޓު ބިލް ބޮޑުވާތީ. އެކަމަކު ސްޓެލްކޯއިން މިއަކަށް އިޖާބައެއް ނުދީ، ރެގިއުލޭޓަރީ އޮތޯރިޓީ އޮތީ އޮތްތާގަ ނިދާފަ. ސްޓެލްކޯ ޕްރޮފިޓް އޮންނަނީ މިދިޔަ އަހަރު، އެ ކުރީ އަހަރާ ދެ އަހަރު އެއްކޮށްލީމަ 600 މިލިއަން ރުފިޔާ އަރާފަ ފައިދާ. ކޮބާތޯ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ޒިންމާ؟ މީ ބޮޑު މަންފާ ނެރެން ހުރި ކުންފުނިތަކެއްތޯ؟ މީގެ ކުންފުނިތައް ހެދުމުގެ މަޤްޞަދެއް ތެރޭގަ އޮތީ އަގު ހެޔޮކޮށް ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުން. ދުނިޔެ ކޮން ގައުމެއްގަތޯ މިގޮތަށް ރައްޔިތުން އަތުން އެންމެ އަސާސީ ހިދުމަތުން ފައިދާ ޖައްސާނީ؟ އަޅުގަނޑު ކުޑަކޮށް ހިސާބު ހަދާއިރު މީޓަރަކަށް ގާތްގަނޑަކަށް މަހަކަށް 1190 ވަރަކަށް ރުފިޔާ އެބައިން ފައިދާ ލައިފަ. 355 މިލިއަން 30 އެތައް ހާސް ގޭބިސީއަކަށް ގެއްލާލީމާ ފަލާހުވެސް އެނގޭނެ އަންނަ އަދަދު. އެހެންވީމަ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ގާނޫނުތައް މި ހަދަނީ މަގްސަދުތަކެއް، ރައްޔިތުންނަށް ފައިދާތަކެއް. އިސްލާހު ކުރަނީސް ރައްޔިތަކަށް ފައިދާއެއްވޭތޯ ބަލަން. މި އޮތޯރިޓީ ހަދައިގެން މި އޮތޯރިޓީގެ ޒިންމާ އަދާ ނުކުރާ ވާހަކަ، އެ ވާހަކަ އަޅުގަނޑު ހިތާމަޔާއެކު މި ފާހަގަ މި ކުރަނީ. އެކަން ފާހަގަކުރުމުގެ ތެރޭގަ އަޅުގަނޑު މިހާރު މި ފާހަގަކޮށްލި ދެތިން ކަން އިތުރަށް މިއަދު އަޅުގަނޑުމެން ފެނިގެން މިދަނީ، ހުޅުމާލޭގަ ތިބީ ގޭގޭގެ ކޮޓަރިތަކުގަ ކުނި ޖަމާކޮށްގެން. ކުނި ބޭރުކުރާނެ އެއްވެސް ގޮތެއް ނެތް އިއްޒަތްތެރި ރައީސް. މިއެއްނޫންތޯ ނިޒާމެއް ފެއިލްވުމަކީ؟ ކުރީގެ މަޝްހޫރު ނޫސްވެރި އަލީ ސުލައިމާނަށް އަޅުގަނޑު އިއްޒަތްތެރި ފަލާހު ގުޅުއްވާ އައްސަވާ ކުނި ހުރީ ކޮންތާކުތޯ؟ ގޭ ކޮޓަރީގަ ހުރީ. ނެރޭނެ އެއްވެސް ގޮތެއް ނެތް އިއްޒަތްތެރި ރައީސް. މައިންބަފައިން ނިދާތާ. އެހެންވީމަ މި ގައުމުގެ ހާލަތު ދިވެހިރާއްޖެ ވެރިކަމެއްގެ ތެރޭގަ ދުނިޔޭގެ ބޮޑު، އެންމެ ބޮޑު، މިހާތަނަށް އެންމެ ބޮޑު އާލަމީ ވަބާ ވެސް އައިސް، ކޮވިޑް ވެސް މެނޭޖް ކުރި. މި އުޅެނީ ކުނިގޮނޑެއްގަ ރޯވީމާ، މިކަން މެނޭޖް ނުކުރެވިގެން އިއްޒަތްތެރި ރައީސް. އެކަން މެނޭޖް ނުކުރެވިގެން. އިއްޒަތްތެރި ރައީސް، އިޤްތިޞާދަށް މެނޭޖް ކުރަން ނޭނގުމަކީ މިއަދު ގެސްޓް ހައުސް ސިނާއަތްތަކުގަ ކީއްވެތަ މި ސަރުކާރުން ކުރަންޖެހޭ ކަމަކީ؟ އެއްކަލަ އަޅުގަނޑު މިބުނި ކަރަންޓު ބިލް ކުޑަކުރަންވީ ނޫންތޯއޭ؟ ގެސްޓުން އަންނަލެއް މަދު ވީމަ. އެއެއްނޫންތޯ ސަރުކާރެއްގެ ޒިންމާއަކީ، އެއެއްނޫންތޯ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ޒިންމާއަކީ، އެއީތޯ ނޫންތޯ އިޤްތިޞާދު މެނޭޖު ކުރުމަކީ؟ އެކަމަކު، ކޮބާތޯއޭ ތެލުގެ ބިލާ ކަރަންޓާ މިހުރިހާ އެއްޗެއް ބޮޑުވެގެންދިޔަ ގެސްޓުން އައުން މަދުވިއިރު، ސަރުކާރުން ދެއްވި ސަޕޯޓަކީ؟ އެބައޮތޭ މި ބުނާ 64% ކަރަންޓު ބިލުން ކުޑަކުރެވެން ގެސްޓް ހައުސްގެ. ސްޓެލްކޯއެއް ގެއްލުން ނުވެ ކުޑަކުރެވެން އޮތް ބިލެއްގެ ވާހަކައެއް މި ދައްކަނީ. ކީއްވެތޯ މިކަން ނުކޮށްގެން މި އުޅެނީ؟ އެހެންވީމަ، މި އެނގެނީ ގޮތްދޫ ނުކުރުމުގެ މައްސަލަޔަކީ މި ސަރުކާރުގެ އެންމެ ބޮޑު މައްސަލަ. ކުރެވެން ރައްޔިތަކަށް ފައިދާވާން ކަމެއް ކޮށްދޭން އޮއްވާވެސް އެކަން ނުކުރަން ހަމަ ތިމާމެން ނޫނީ، ތިމާމެން އަމިއްލައަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑުމެން މި ފެނާ ނަރުދަމާސް އަދި އެހެން މަސައްކަތްތައް ވެސް މި އަޅުގަނޑުމެން ކުރަން ޖެހޭނީ އެ ދެމެހެއްޓެނިވި ގޮތެއްގަ އެކަން ހިނގާނެ ގޮތަކަށް. އެހެންވީމަ ބައެއް ކުދި ރަށްރަށުގަ ހަގީގަތުގަ މި ދެކޮޅު ނުވެސް ޖެހޭނެ. އެހެންވީމަ އެ ބޮޑެތި ރަށްރަށުން ލިބޭ އެއްޗަކާ އެ ހުރިހާ އެއްޗަކަށް ބަލައިގެން މުޅި ގައުމުގެ މި ކަރަންޓާ ފެނާ ނަރުދަމާގެ ނިޒާމު ވެގެންދާނެ. އެހެންވީމަ ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްސައްތާރު މުޙައްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބިލު ކުރިމަތީ ބާއްވައިގެން އެމްޑީޕީގެ މެމްބަރުން ބޭނުންހާ ވާހަކައެއް ދައްކާއިރު ބޭފުޅުން ހީކުރައްވަނީ ކަންނޭނގެ ހަމައެކަނި މި ވާހަކަތައް ލިޔުއްވާނީ މިތާނގެ ސެކްރެޓޭރިއޭޓުންނޭ. އެހެންނެއް ނޫން، އެބޭފުޅުން ހަނދުމަފުޅު ކޮށްލައްވަން ޖެހޭނެ ކޮނޑުގަ ތިއްބަވާ ދެ މަލާއިކަތުން ވެސް އެ ދޮގުތައް ހަމަ ބަރާބަރަށް ލިޔުއްވަމުން ގެންދަވާނެ. އެކަން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ. ދިވެހި ސަރުކާރުން މި ބިލަށް 26/2020 ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީ ގާނޫނަށް އިސްލާހު ހުށަހަޅާ މައިގަނޑު ގޮތެއްގަ މިއޮތީ އެ އޮތޯރިޓީގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ. އެކަން އެނގޭ މި ބިލުގެ މާއްދާތަކަށް ބަލާލީމަ. ބައެއް ބޭފުޅުން ވިދާޅުވާތުގަ ދެތިން ބަދަލެކޭ އޮތީ. އެހެންނަމަވެސް މި ބިލު ބަލާލީމަ، ރަނގަޅަށް ބަލާފިޔާ، ވިސްނާގެން ބަލާފިޔާ އެނގޭނެ 18 ވަރަކަށް ބަދަލު މުޅި މި ބިލުގެ ތެރޭގަ ގެނެއްސަ އެބައި. އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ބޯޑުގަ ގާނޫނީ ދާއިރާގެ މެމްބަރަކު ހިމެނުމަށްވެސް ކަނޑައަޅުއްވާފަ އެބައި. އަދި މި އޮތޯރިޓީ ހިންގުމާ ހަވާލުވެ ހުންނެވި ފަރާތުން އެ ބޯޑުގަ ވޯޓް ނުދެވޭނެ ކަމަށްވެސް މި ބިލުގަ މިހާރު ހިމަނުއްވާފަ އެބައި. މައިގަނޑު ގޮތެއްގަ ސަރުކާރުން ބިލު އަބަދުވެސް ހުށަހަޅުއްވަނީ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ، ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ، ހަލުއި ކުރުމަށްޓަކާ، އަވަސް ކުރުމަށްޓަކާ. އެހެންވީމަ މި ބިލް ހުށަހަޅާ ހުށަހެޅުމުގެ ނިޔަތުގެ މައްޗަކަށް އެއްވެސް މެމްބަރަކަށް ހަގީގަތުގަ ވާހަކަ ދައްކާކަށް ފުރުސަތެއް ނޯންނާނެ. ކިޔާނެހާ އެއްޗެއް ކިޔަނީ، ދައްކާނެހާ ވާހަކައެއް ދައްކަނީ، މިތާނގަ ދައްކާ ވާހަކަތަކަށް ޖަވާބުދާރީ ކުރުވޭނެ ނިޒާމެއް ނެތީމަ ކަންނޭނގެ. އަޅުގަނޑުމެން އަމިއްލައަށް ޖެހޭނެ އަޅުގަނޑުމެންނަކީ ޖަވާބުދާރީވާ ބައެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން. މި ބިލުގަ އެބައި ފަސް މެމްބަރުން މިހާރު ހަތަކަށް ބަދަލު ކުރައްވާފަ ބޯޑުގެ މެމްބަރުން. އެއީވެސް ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އަޅާ ފިޔަވަޅެއްގެ ގޮތުގަ. މި ހުރިހާ ކަމަކަށް ބަލާލާއިރުގަ އަޅުން ގަބޫލު ކުރަނީ މި ބިލް ހުށަހެޅުއްވި މެމްބަރު ބިލް ހުށަހަޅުއްވާފަ މިއޮތް ކަންތައްތަކަށް ނުވަތަ މި ބިލުގަ މައިގަނޑު ގޮތެއްގަ ދައްކާފަ ހުރި ވާހަކަތަކަށް ބަލާއިރުގަ ކުރިއަށްވުރެން މި ބޯޑު ހިންގުމުގެ ކަންތައް ހުރިހާ ދިމާއަކުން ހަރުދަނާވެގެން ދާނެ ކަމަށް. އަދި ދެވޭ ހިދުމަތްތައް ރަނގަޅަށް ބަލާ މޮނީޓަކޮށް އެކަންކަމަށް ފިޔަވަޅު އަޅަން ވެސް ހަލުއި ކުރެވޭނެ ކަމަށް. އެހެންވެ، ޖުމްލަ ގޮތެއްގަ އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، ސަރުކާރުން މި ބިލް ހުށަހަޅުއްވާފަ އޮތް މަޤްޞަދާ އަދި ބިލަށް ގެނެއްސަވާ ބަދަލުތަކަށް ބަލާއިރުގަ އަޅުގަނޑު މި ބިލަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އެހެންވީމަ، ކޮންމެ ބިލެއް ސަރުކާރުން މި ފޮނުއްވަނީ ވަރަށް ބޮޑަށް ދިރާސާ ކުރައްވާފަ، ކަމުގެ ފަންނީ މާހިރުންނާ ވާހަކަ ދައްކަވާފަ، އަދި ބިލުގަ ހުރި ކަންތައްތަކަށް ކޮމިޓީގެ މަރުހަލާގަޔާ މި މަޖިލީހުގެ ބަހުސްގެ ތެރެއިން ވެސް ގެނެވޭނެ އިސްލާހުތައް ބަލާފަ. އެހެންނަމަވެސް، ބިލާ ގުޅިގެން ރައްޔިތުންނަށް ދިމާވާ އެކިއެކި މައްސަލަތަކުގެ ވާހަކަ މިތާނގަ ދައްކަނީ އެއްގޮތަކަށްވެސް ބިލުގަ އެކަންކަން ހިމަނާފަ ހުރެގެނެއް ނޫން. އެބޭފުޅަކު ބޭނުން ވާހަކައެއް ދައްކަވަނީ. އެހެންވެ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު މި ބިލަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އަދި މިފަދަ ކޮންމެ ބިލަކުން އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މުއައްސަސާތަކުގެ ހިންގުން ހަރުދަނާ ވެއްޖެ ކަމަށް ވަންޏާ، ނުވަތަ ހަރުދަނާ ވާ ކަމަށް ވަންޏާ، ރައްޔިތުންނަށް އޭގެ ލުއިފަސޭހައާއި ލާބަޔާ މަންފާ ލިބިގެން ދާނެ. އެހެން އަޅުންގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 26/2020، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނަށް ވިލުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދު މި ހުށަހެޅުއްވި އިސްލާހަށް އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި މެމްބަރަށް ޝުކުރު ދަންނަވަން. ފުރަތަމަ ކަމެއް ގޮތުން އަޅުން ފާހަގަކޮށްލަން، މި އިސްލާހުތަކުން އަޅުގަނޑުމެންނަށް ހާސިލު ކުރެވެން އޮތް އެންމެ މުހިއްމު ލަނޑުދަނޑިއަކީ، އެ ހިދުމަތްތައް، އެންމެ އަސާސީ ހިދުމަތްތައް ރަށްރަށުގަ ފޯރުކޮށްދޭ، ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ ފޯރުކޮށްދެމުން މިދާ މި ހިދުމަތްތައް އެއް ފުރާޅެއްގެ ދަށަށް ގެނެވިގެން، އަޅުގަނޑުމެންނަށް މި ހިދުމަތްތައް ރަށްރަށަށް އަދި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ ލިބިގެންދާނެ ލުއި ފަސޭހަތައް، ހިދުމަތްތައް އަވަސްކުރުން މީ، މި އިސްލާހުތަކުގެ މައިގަނޑު ބޭނުމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ރާއްޖެއަށް މި ޑިމޮކްރަސީ އައި ފަހުން، މަލްޓި ޕާޓީ ޑިމޮކްރަސީއަށް ދިވެހިރާއްޖެ ފުރޮޅުނު ފަހުން ގާތްގަނޑަކަށް 18 ވަރަކަށް އަހަރު މިހާރު ވެގެން މިދަނީ. ދާއިރު އަދިވެސް އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވެން އޮތް، ހިތާމައާއެކު ފާހަގަކުރަން އޮތް އެއް ކަމަކީ، ރާއްޖޭގެ ރަށްރަށުގަ އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ ހުރި ދަތިތައް. އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް ރާއްޖޭގަ މި އޮތް 180 އެތައް ރަށެއްގެ ރަށަކަށް އަޅުގަނޑު ބަލާލާއިރު، އެންމެ އަސާސީ ހިދުމަތްތައް ފޯރުކޮށް ނުދެވި މިއޮތީ މިހާ ދުވަސްވެގެން ދިޔައިރު. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަންޏާ، ރަށްރަށުގަ އަދިވެސް މިއުޅެނީ އަޅުގަނޑުމެން މި 2023 އަޅުގަނޑާ ބައްދަލު ކުރިއިރުވެސް، ފެނާ ނަރުދަމާގެ ހިދުމަތްތައް ވެސް ރަށްރަށަށް ފޯރުކޮށް ނުދެވި މިއޮތީ ހުރިހާ ރަށަކަށް. އެހެންނަމަވެސް، އުފަލާއެކީ ފާހަގަކުރަން ޖެހޭ ކަމަކީ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި ދައުރު ނިމިގެން ދާއިރު، އިރާދަ ކުރެއްވިއްޔާ ދިވެހިރާއްޖޭގަ ނޯންނާނެ ފެނާ ނަރުދަމާގެ ހިދުމަތް ނުލިބޭނެ އެއްވެސް ރަށެއް. ކަރަންޓުގެ ކަންތަކަށް ބަލާލާއިރު، ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވެން އޮތް، ފާހަގަވާން އޮތް އެންމެ ހިތްދަތި އެއް ކަމަކީ، 2023 އަޅުގަނޑުމެންނާ ބައްދަލު ކުރިއިރު، އަދި 2023ގެ ރިޔާސީ އިންތިހާބު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރިއިރު، ރަށްރަށުގެ ކަރަންޓުގެ ހާލަތު ހުރި ހިސާބު. ރަށްރަށުގެ ކަރަންޓުގެ ހާލަތު ހުރި ހިސާބަކީ، އެއްއިރު ކަރަންޓު ދެވިއްޖެޔާ އަނެއްއިރު މިޖެހެނީ ކަރަންޓު ކަނޑާލާގެން އުޅެން. ރަށްރަށުގަ ދޭންޖެހޭ ވޯލްޓޭޖް ނޫނީ ލިބިދޭންޖެހޭ ވޯލްޓޭޖް ރަށްރަށުގެ ގޭބިސީތަކަށް އަޅުގަނޑުމެންނަށް ނުދެވި އޮތީ 2023 އައިރު. އެހެންނަމަވެސް މިހާރު މި ކުރެވޭ މަސައްކަތްތަކާ އެކީގަ، މި ސަރުކާރުގެ ތެރެއިން މި ކުރެވެމުންދާ މަސައްކަތްތަކާ އެކީގަ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ އަމާޒަކީ، އިރާދަކުރެއްވިއްޔާ މި ކަރަންޓުގެ މައްސަލަ ދިވެހިރާއްޖޭގެ ރަށްރަށަށް ދިމާވެފަ މިއޮތް މައްސަލަތަކަށް އަވަސް ހައްލެއް ގެނެސްދިނުން. އެކަމަށްޓަކާ މިއަދާ ހިސާބަށް އައިރު އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަން ހުރި ހަގީގަތް މީ ރަށްރަށުގަ ކަރަންޓުގެ ހިދުމަތް ރަނގަޅު ކުރަން މި ސަރުކާރަށް ވުރެން ގިނަ މަސައްކަތްތަކެއް ރަށްރަށަށް ކޮށްދިން އެއްވެސް ސަރުކާރެއް. މި ސަރުކާރަށް ގާތްގަނޑަކަށް ދައުރު ދެބައިވެގެން ދިޔައިރު، ވެރިކަންތައްތަކުގެ ތެރެއިން އެއްވެސް ވެރިޔަކަށް ނުކުރެވޭ މަސައްކަތް މި ސަރުކާރުގެ ތެރެއިން މި ހިދުމަތްތައް ރަނގަޅު ކުރަން ވެސް، ފުރިހަމަ ކުރަން ވެސް ކޮށްދީފަ އޮތްތަން އަޅުގަނޑަށް ފެންނަން މިއޮތީ. ރަށްރަށަށް ބަލާލީމަ އަޅުގަނޑު ފެންނާނެ، ރަށްރަށުގެ އިންޖީނުގެތަކަށް ބަލާލީމަ އަޅުގަނޑު ފެންނާނެ، ރަށްރަށުގަ މި ކަންތައްތައް ފުރިހަމަޔަށް ގެންދިޔުމަށް ކުރެވެމުންދާ މަސައްކަތްތަކަށް ބަލާލީމަ އަޅުގަނޑަށް ފެންނަން އޮންނާނެ. ހަމަ އެގޮތުން އަޅުގަނޑުމެން ފާހަގަކޮށްލަންޖެހޭ މި ވާހަކަ ދައްކާއިރު، ގާތްގަނޑަކަށް 28އަކަށް ޕަސެންޓު ރަށްރަށަށް ފެނާ ނަރުދަމާގެ ހިދުމަތް ދޭން އެމްޑީޕީ ވެރިކަމަށް އައިރު އޮންނާނީ 2018ގަ. އެހެންނަމަވެސް ވެރިކަން ނިމިގެން ދިޔައިރުވެސް މިދެންނެވި ޕްރޮޖެކްޓުތައް އަޅުގަނޑުމެންނަށް ފެނުނީ 2019ގަ ފަށާ 2020، 21ގަ ހުއްޓިފަ އޮތްތަން. މީގަ މި ދިމާވި ކަމަކީ، އޭރު ވެރިކަމުގެ ތެރެއިން އެމްޑީޕީން މި މަސައްކަތްތައް، މި ޕްރޮޖެކްޓްތައް ހަގީގަތުގަ ހަވާލުކޮށްފަ ހުރީ ގިނަ ކުންފުނިތަކަކީ މި ޕްރޮޖެކްޓްތައް ހިންގޭވަރު ކުންފުނިތަކެއް ނޫން. އަދި އޭގެ ތެރެއިން ވެސް އޭރު އެމްޑީޕީގެ ލީޑަޝިޕްގަ ތިއްބެވި ބޭބޭފުޅުން، މިއަދުވެސް އެމްޑީޕީ ލީޑު ކުރައްވަމުން ގެންދަވާ ބޭބޭފުޅުންނަށް ނާޖާއިޒް ފައިދާވާނެ ގޮތަށް ސަރުކާރުގެ މިދެންނެވި ހިދުމަތް ފޯރުކޮށްދެމުން ދިޔަ ކުންފުނީގެ ތެރެއިން ކަންތައްތައް ކުރެވެމުން ދިޔާމަ، އަޅުގަނޑުމެންނަށް ދާދި ފަހުން އޮޑިޓް ރިޕޯޓެއް އެންމެ ފަހުން މި ހެދުނު އޮޑިޓް ރިޕޯޓުން އަޅުގަނޑަށް ފެންނަން މިއޮތީ ވަރަށް ބޮޑެތި ގޯސްތައް ހަގީގަތުގަ އޭރުގެ ސަރުކާރުގެ ތެރެއިން ހަދާފަ އޮތްތަން. މި ގޯސްތައް ނެހެދި ނަމަ، އަޅުގަނޑުމެންނަށް މިހާރު އެރަށްރަށުގަ މި ހިދުމަތްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ހަގީގަތުގަ 2023 އަޅުގަނޑާ ބައްދަލު ކުރިއިރު ފޯރުކޮށްދެމުންދާނެ. އެހެންވެ، މިކަހަލަ އެތައް ގޯހެއް ހަގީގަތުގަ ހަދާފަ އޮތީމަޔާ އެކީގަ އަޅުގަނޑުމެންނަށް މިއުޅެނީ އެކި އެކި ސަރުކާރުގެ ތެރެއިން އެކި އެކި ވެރިން ވަރަށް ބޮޑަށް މިސްމެނޭޖުކޮށް، އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދޭން ކުރަން ޖެހޭ މަސައްކަތްތައް ނުކޮށް، އޭގެ ތެރެއިން ނާޖާއިޒް އެތައް ފައިދާއެއް ހޯދަމުން ގޮސް އޮތީމަ ހަގީގަތުގަ ރަށްރަށުގަ މިދެންނެވި ހިދުމަތްތައް ވެސް، މިދެންނެވި އެންމެ އަސާސީ ހިދުމަތްތައް ވެސް ހަގީގަތުގަ ފޯރުކޮށްދެވިފަ ނެތީ. ފެނުގެ ހިދުމަތަށް ބެލިޔަސް، ނަރުދަމާގެ ހިދުމަތަށް ބެލިޔަސް، ކަރަންޓުގެ ހިދުމަތަށް ބެލިޔަސް، އަދި ކުނި މެނޭޖް ކުރުން ކަމަށް ބެލިޔަސް. ކުނި މެނޭޖް ކުރުމުގެ ވާހަކައިން އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް މީ، މި ސަރުކާރަކީ ހަގީގަތުގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަކީ ކުނި މެނޭޖް ކުރުމަކީ އަސާސީ ހިދުމަތެއް ގޮތުގަ ކަނޑައަޅައިގެން އެ މަސައްކަތް، އެކަންކަން ފުރިހަމަ ކުރުމަށް މަސައްކަތްތައް ކޮށްދެމުންދާ ވެރިޔަކީ. އެހެން އެއްވެސް ސަރުކާރެއްގެ ތެރޭގަ މިކަންކަމަކީ އަސާސީ ހިދުމަތްތަކެއްގެ ގޮތުގަ ބަލައިގެން މަސައްކަތްތަކެއް ހަގީގަތުގަ ކޮށްފައެއް ނެތް. އެހެންވެ، މިކަންކަން އަޅުގަނޑުމެން އިމްޕްލިމެންޓް ކުރަން ދާއިރު، ހިދުމަތްތައް އަވަސް ކުރަން އަޅުގަނޑުމެން ކުރަން ޖެހޭ މަސައްކަތް މީ، މި އިސްލާހުތައް ގާނޫނު ގެނެސް، އެއް ފުރާޅެއްގެ ދަށުން މި ހިދުމަތްތައް ލިބޭނެ ގޮތަކަށް މި ނިޒާމު ބައްޓަން ކުރުމަކީ، އިންތިޒާމްތައް ގެނައުމަކީ. އެކަމަށް ހަގީގަތުގަ ކުރެވެމުންދާ އެންމެ މުހިއްމު އެއް މަސައްކަތް މިހާރު މި މަޖިލީހުގެ ތެރޭގަ ސަރުކާރުގެ ފަރާތުން ހުށައެޅިގެން މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ނިންމާލަމުން ވެސް ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންނަށް މި އިސްލާހުތައް ވެގެން ދާނީ އިރާދަކުރެއްވިއްޔާ، ސަރުކާރުތަކުން މާޒީގަ އަޅާނުލާ ދޫކޮށްލާފަ ހުރި އަސާސީ ހިދުމަތްތައް މުޅި ދިވެހިރާއްޖެއަށް ފުޅާކޮށް ހުޅުވާލެވި އަދި މި ހިދުމަތްތައް ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަވަސް ގޮތަކަށް ފޯރުކޮށްދެވޭނެ މަގަކަށް އިރާދަކުރެއްވިއްޔާ މި އިސްލާހުތައް ވެގެން ދާނެ. އެހެންވެ ނިންމާލަން އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އެދުމަކީ ހަމަ މި މަޖިލީހުގަ މި ތަޅުމުގަ މި އިސްލާހުތަކަށް ފުރިހަމަ ބަހުސެއް ކުރެވި އަދި ކޮމިޓީ މަރުހަލާގަ މި ކަމާ ގުޅުން ހުރި ފަރާތްތަކާ މަޝްވަރާ ކުރެވިގެން ވީހާވެސް އަވަހަކަށް މި އިސްލާހުތައް މި މަޖިލީހުގެ ތަޅުމުން ފާސްވެގެން ދިޔުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ވާކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެއިން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 26/2020 ޔުޓިލިޓީ އޮތޯރިޓީ ގާނޫނު މި ހުށަހެޅިފަ މިއޮތް އިސްލާހުތަކަށް ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑަކަށް މާބޮޑަށް ތާއީދު ނުކުރެވެއެކޭ ނުދެންނެވޭނެ މީގެ އިސްލާހުތަކާ. އެހެން ނަމަވެސް، މި ހުށަހެޅިފައި އިސްލާހުތައް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލިން ކުޑަކޮށް. މާ ބައިވަރު އިސްލާހުތަކެއް، މާ ބޮޑު ކަންތައްތަކެއް އިއްޒަތްތެރި ރައީސް އަންނަނީކީ ނޫން. އަޅުގަނޑު ކުރިން މި ހެންވޭރު މި ހުޅުމާލެ އިއްޒަތްތެރި މެމްބަރު ވެސް ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ކުދިކުދި އިދާރީ ބަދަލުތަކެއް އިއްޒަތްތެރި ރައީސް. ފަސް މެމްބަރުންގެ ކޮމިޓީއަކަށް ހަތް މެމްބަރުން ބަދަލުކުރުމަށް އަދި އެ ކޮމިޓީގެ ކޯރަމަކީ ތިނެއް، ތިން މެމްބަރުން، ބޯޑުގެ ތިން މެމްބަރުން ބޭނުންވެގެން ޖަލްސާއެއް ބާއްވަން އެދިއްޖެ ނަމަ ޖަލްސާއެއް ބާއްވަން ޖެހޭނެ އޮންނަ އޮތުން ޖުމްލަ މެމްބަރުންގެ އަޣުލަބިއްޔަތުންނޭ ބަދަލުކޮށް، މިފަދަ ކުދިކުދި ބަދަލުތަކެއް ގާނޫނަށް. އިއްޒަތްތެރި ރައީސް ވިދާޅުވި 100 އަހަރު މަޖިލީހަށް ވާއިރުގަ މާ ބައިވަރު ގާނޫނުތަކެއް ނުހުންނާނެ ހަދާކަށް. އެހެންނަމަވެސް އަބަދުވެސް ގާނޫނުތަކަށް މިކަހަލަ ބަދަލުތައް އެ ޒަމާނާ ގުޅިގެން ގެންނަން ޖެހޭނެ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް ވެސް ހަނދުމަފުޅު ނެތީ ކަންނޭނގެ ގާނޫނު ހަދާ މަޖިލީހުގަ އޮތް ދެ ޒިންމާއެއްގަ ވާހަކަ. އަނެއް ޒިންމާއަކީ 70 ވަނަ ނަންބަރުގެ، އަޅުގަނޑު ހަނދާން، 70 ވަނަ ނަންބަރުގެ ށަވިޔަނީގެ ތިނެއް. ވެރިކަން ހިންގުމުގެ ބާރު ފަރާތުން ކުރާ ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް ބެލުމާ، ވެރިކަން ހިންގުމުގެ ބާރު ޖަވާބުދާރީ ކުރުން. އިއްޒަތްތެރި ރައީސަކީ މި މަޖިލީހުގެ އެންމެ ގިނަ ދުވަސްވީ މެމްބަރު. މިވެސް އޮތް ވާހަކައެއް މި ގާނޫނު އަސާސީގަ. އަޅުގަނޑު މި ދައްކަނީ ޔުޓިލިޓީ ރެގިއުލޭޓް ކުރާ ވާހަކަ. ހަމަ އެއާ އެކުގަ މީގެ ބަހުސްގެ ތެރޭގަ މިކަމަށް ގާބިލު ބޭފުޅުން ކަންކަމަށް އައްޔަން ކުރާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، މޯލްޑިވް ގޭސްގަ ހުންނާނެ އެމްޑީއެއް. މީގެ ކުރިން ކުންފުންޏެއްގަ ކޮން މަސައްކަތެއް ކުރި ބޭފުޅެއްތޯ އަޅުގަނޑުމެން އެންޑީއޭގަ އެބަހުރި ވެރިޔަކު ލާ. މި ދާއިރާގެ ކޮން މަސައްކަތެއް ކޮން ކަމެއްތޯ މީގެ ކުރިން ކުރީ؟ މި ސުވާލު އިއްޒަތްތެރި ރައީސް ހައްތާސް ރައްޔިތުން ކުރާނެ. ދެން މި ސަރުކާރުން ކުރީ ކޮން ކަމެއްތޯ؟ ކުރީ ސަރުކާރު، އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ބައްޕާފުޅު ލިޔުއްވާފަ ހުންނަ ފޮތެއްގަ އޮވޭ ވަރަށް ސާފުކޮށް ލިޔެފަ. ވެރިއެއް ހަލާކުވެ ދިޔުމުގަ ހެދޭނެ އެންމެ ބޮޑު ގޯހަކީ އެކަމުގެ ޒިންމާ ހަވާލުވެ ތިބޭ މީހުން ކުރާ ޚުޝާމަދު ކަމަށް. އެ ފޮތުގަ ލިޔެފަ އޮތީ. އުމަރުގެފާނު ޒަމާނުގަ އެކަން ހިނގާ ދިޔަ ގޮތެއް އިނގިވަޑައިގަންނަވާނީ އިއްޒަތްތެރި ރައީސަށް. އެކަން މި ފޮތުގަ އޮތީ. ޔުޓިލިޓީއެއްގެ ވާހަކަ މި ދައްކަނީ. މިއަދު ހެނދުނު އެއްކަލަ ޒިންމާ އަދާކުރާ ސަރުކާރުން ކަންކަން ކުރާ ގޮތުގެ ވާހަކަ ގާނޫނު އަސާސީގެ އޮތަތީ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. ހެނދުނު އަޅުގަނޑުމެން ކުއްލި މައްސަލައެއް މިލީ. އިއްޒަތްތެރި ރައީސް، ތިލަފުށީގަ އަނދާފަ ހުރި ވިހަ ކުނިތަކެއް މިގެންދަނީ ހާދާލު އަތޮޅު މެދަށް. ކުނބުރުދޫއޭ ބުނީމަ އިއްޒަތްތެރި ރައީސް ބައެއް މެމްބަރުންނަށް ނޭނގިދާނެ. ކުނބުރުދޫއަކީ ހާދާލު އަތޮޅުގެ މެދު. އެއީ ދެވަނައިން އެންމެ ބޮޑު އާބާދީ އޮތް އަތޮޅު. ކުނބުރުދޫ ކުރިމަތީ ޖެހިގެން އޮތީ ކުޅުދުއްފުށި. އެއީ ސިޓީ. ހާއަލިފު ހާދާލު ށަވިޔަނި ރައްޔިތުން ބޭސްފަރުވާއަށްދާ ސިޓީ. ރީޖަނަލް ހޮސްޕިޓަލް ކުރިމަތީގަ ކުނިފުންޏެއް ޖަހާ ވާހަކަ އިއްޒަތްތެރި ރައީސް މިދަނީ. ވިހަ ކުނިފުންޏެއް. ޖެހިގެން އޮތީ ކުނބުރުދޫ. އާބާދީ ކުޑަޔަސް އިއްޒަތްތެރި ރައީސް ދިވެހި ރައްޔިތުން އުޅެނީ. މިހާރުވެސް އިރުވާ މޫސުމުގަ ކެތްނުވެ މެއްސާ ހުރެ. މިއަދު ހުޅަނގު މިއޮތީ މިއޮއް ގަދަ ވައިގަ އެ ކުނިތައް ގެންގޮސް އެތަނަށް އެޅީމަ. ކުޅުދުއްފުށި، ނޮޅިވަރަމް، ނޮޅިވަރަމްފަރު، ހަނިމާދޫ، ހިރިމަރަދޫ އަދި ފަޅުރަށެއްގެ ގޮތުގަ އޮތަސް މީހުން އެބަ އުޅޭ. އެރަށްރަށުގެ ރައްޔިތުންނާ ދޭތެރޭގަ ވިސްނާލަން މި ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑުމެން އެދުނީ މިކަން ހުއްޓުވަން. އެބަ އޮތް ރާވަންދޫގަ ރަށެއް ހަދާފަ، ކުނި ނައްތާލެވޭ ނިޒާމާ އެއްކޮށް. އަޅުގަނޑު މައްސަލާގަސް މި ބުނަނީ ކުނބުރުދޫގަ ނެތޭ ކުނި ނައްތާލެވޭނެ ގޮތެއް. ތަޅުންގަނޑެއްވެސް ނެތް. ތަޅުންގަނޑުވެސް ނެތް ތަނަކަށް ގެންގޮސް އަޅާލީމަ އެ ފެނާ އެކުވެގެން ނުކުމެ އެ ރަށް އެއްކޮށް ތަޣައްޔަރުވާ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ވަގުތީ ގޮތެއް ނޫން މި އަޅަނީކީ. ތިލަފުށީގަ ހުރި އެތަނަކީ ކަލެކްޓިން ސެންޓަރެއް. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. އެމްޑީޕީ ސަރުކާރުން އެރަށު ކުނި ޖަމާކުރަން ހެދީމަ އެދުވަހުވެސް އަޅުގަނޑު ދެކޮޅު ހެދި. މިއަދުވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކަލެކްޓިން ސެންޓަރަކަސް އެރަށް ހަދާކަށް. ހާދާލަކީ ފަޅު ރަށް، މަދު ރަށެއް އިއްޒަތް، އަތޮޅެއް އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް ހާދާލު ކޮންމެސް އެހެން ރަށެއް ބޭނުން ކުރެވިދާނެ. ކުނބުރުދޫއަކީ މުޅި އަތޮޅުގެ މެދު. ހާދާލު ރައްޔިތުންނަށް، ހާއަލިފު ރައްޔިތުންނަށް، ށަވިޔަނި ރައްޔިތުންނަށް މިކަން އެނގޭނެ ވަރަށް ރީތިކޮށް. އެހެން ނަމަވެސް، މިރަށް މިއޮތީ ކަލެކްޓިން ސެންޓަރެއް ގޮތުގަ ކުނި ނުވާ ޒާތުގެ ކުނި ކަލެކްޓް ކުރަން ވެގެން ހަދާ. އަޅުމެން މި މައްސަލަ ލީމަ ރައްޔިތުންގެ މަޖިލީހުގެ، ރައްޔިތުންގެ މަޖިލީހުގަ މެމްބަރުން ވިދާޅުވީ މި މައްސަލަ ބަލާގަނެވޭކަށް ނެތޭ. އެހެންނަމަވެސް މިއީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ މައްޗަށް ލާޒިމް ކަމެއް. ސަރުކާރެއް ޖަވާބުދާރީ ކުރުން، ސަރުކާރުން ހިނގާ ކަންކަން ބެލުން، އެމްޑީޕީން ކަމެއް ކުރުން. އެހެން ނަމަ އެއް އިރެއްގަވެސް އެމްޑީޕީއަކުން އަދި ރާއްޖޭގެ އެއްވެސް ވެރިޔަކު ތިލަފުށިން ކުނިނަގައިގެން ރާއްޖޭގެ އެހެން ރަށަކަށް ނުގެންދޭ އިއްޒަތްތެރި ރައީސް. ތިލަފުއްޓަށް ގެންނަން ޖަމާކުރާ ރަށް އެއީ. އޭގެ އިދިކޮޅަށް މިއަދު ހިނގާތީ އެވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެކަން އެއްގޮތަކަށް ވެސް އެހެން ކުރިއަށް ދީގެން ނުވާނެ. އަޅުން ހިތާމަ ކުރަން، ހާދާލުގެ މެމްބަރަކު ވެސް މީތި ބޭރުކުރަން، މި މައްސަލަ ބޭރުކުރަން، މިކަން ހުއްޓުވަން އެބަޖެހޭ އިއްޒަތްތެރި ރައީސް. މީ މުޅި ގައުމުގެ އާއްމު ރައްޔިތުންގެ ސިއްހީ ހާލަތާ މެދު އަޅުމެން ކަންބޮޑުވާ ކަންބޮޑުވުމެއް. މިފަދަ މައްސަލަތައް ނުބަލާ އެއް ސަބަބެއް ކަމަށް ތި ދަންނަވަނީ ރައްޔިތުން މަޖިލީހުގެ ވަގުތު، މުހިއްމު ވަގުތު ބޭކާރު ކުރާ ވާހަކަ. ރައްޔިތު މަޖިލީހުގެ ކޮންކަމެއްތޯ އިއްޒަތްތެރި ރައީސް މިއަދު އޮންނަނީ 100 އަހަރު ވީއިރު. އަޅުމެން 11 ޖަހާއިރު މިއަދު އާއްމު ހާލަތެއްގަ މަޖިލީސް ނިންމާލި. މަޖިލީހުގެ މަސައްކަތްތަކުގެ ވާހަކަ. މި ދައުރު ފެށިގެން މިއައި އިއްޒަތްތެރި ރައީސް އަޅުމެން މިއަދާ ހަމައަށް އައި ކުނި ބިލުގަ. ކުނިވާ ޒާތުގެ އެއްޗެއް ނަމަ އެ ބިލު ވެސް ކުނިވީސް. 3 ހަފްތާ ވަންދެން އެ ބިލު. ދެން މައުރޫފް ޒާކިރު ލީ ގަރާރެއް ނޫނިއްޔާ ގަލޮޅު މެމްބަރު ލީވި ގަރާރެއް ނޫނިއްޔާ އަޅުމެން މިދާ ކުއްލި މައްސަލައެއް ނޫނިއްޔާ މި މަޖިލީހަކު ނުހިނގާ އިއްޒަތްތެރި ރައީސް. މިތަން ރައްޔިތުންނަށް ފެންނާނެ އާއްމު ހާލަތެއްގަ މި ރައްޔިތުންގެ މަޖިލީހުގެ އެންމެ ގިނަ ދުވަސްވީ މެމްބަރު ވީމަ އެނގިވަޑައިގަންނަވާނެ. މި މަޖިލީސް 19 ވެސް، 17 ވެސް، 18 ވެސް ވޯޓުލާ ގަޑިއަކީ 1 ޖަހާއިރު. އެހެންނަމަވެސް މިއަދު އަޅުމެން 12 ޖެހުމުގެ ކުރިން ގޭގަ މިތިބެނީ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން. މިހެން މި ވާން ޖެހެނީ ގާނޫނު އަސާސީގެ 70 ވަނަ މާއްދާއަށް ގެނައި ބަދަލު. އެއީ އަސްލުގަ އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އެ ދާއިރާގެ މެމްބަރު ގޮތުގަ ވާހަކަ ނުދެއްކޭ ސަބަބަކީ. 70 ވަނަ މާއްދާއަށް ގާނޫނު އަސާސީއަށް ގެނައި އެ ބަދަލުގެ ސަބަބުން މިއަދު ރައްޔިތުންގެ މަޖިލީހެއް ރައްޔިތުންނަށް ފެނިގެން ނުދަނީ. އެ ބަދަލު އުވާ ނުލެވޭހާ ހިނދެއްގަ ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރާނެ މަޖިލީހެއް އިއްޒަތްތެރި ރައީސް އަޅުމެންނަށް ފެންވަރާލާގެން ޓައި އަޅާލާގެން މީހާ ވުރެ ދިގު ޓައިއެއް އަޅާލާގެން އައިސް މިތާ ހުރެވިދާނެ. އެހެންނަމަވެސް ރައްޔިތެއްގެ ހައްގުގަ އަޅުމެން މި މަޖިލީހުން ކުރާނީ ކޮން ކަމެއްތޯ އިއްޒަތްތެރި ރައީސް؟ މަޖިލީހުގަ ހަމަ މިގޮތަށް މި ޔުޓިލިޓީސް ބޯޑަށް އެ ޗެއާޕާސަންއަށް އައްޔަން ކުރާ އުސޫލުން، ޗެއާމަންއަށް އައްޔަން ކުރާ އުސޫލުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކީ މީ އިއްޒަތްތެރި ރައީސަށް ވެސް އިނގިވަޑައިގަންނަވާނެ. ކުރީގަ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ މި ބޭފުޅެއް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަކީ ވެސް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކީ ވެސް 10 ތިއްބަވާ. ހަމަ އެގޮތަށް މިއަދު ތަފާތަކީ 75 މެމްބަރުން ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަންކޮށް މިއަދު ތިބީ. އިންތިހާބު ކުރި ފަހުން އައްޔަންކޮށްފަ. އިންތިހާބުވިއިރު ގާނޫނު އަސާސީގެ މާއްދާއެއް ނެތް. މިއަދު އެތިބީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރި 73 މެމްބަރު، 75 މެމްބަރު. ދެން އޭރުގަ އޮތް ހާލަތުގަ މިއަދުގަ މަޖިލިސް މި ހިނގަނީ. މުޅި ރައްޔިތުންގެ މަޖިލީހަކީ ސަރުކާރުގެ އެއް މުއައްސަސާއެއްވެ ނިމިއްޖެ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ގާނޫނު އަސާސީގެ 73 ވަނަ މާއްދާގެ ހަގީގަތުގަ ބޭނުމެއް، 70 ވަނަ މާއްދާގެ މިހާރަކު ބޭނުމެއް އޮތްކަމަކަށް ނުފެނޭ. އެހެންވީމަ ރައީސް، އިއްޒަތްތެރި ރައީސް ވެސް ތި ފާހަގަކުރައްވަނީ މި މަޖިލީހަށް 100 އަހަރު ވެއްޖެ ދެން މިތާ ކުރާނެ އިތުރު މަސައްކަތެއް ނެތޭ. އެއީ އެ ވާގޮތަކީ. އެހެންވީމަ އަޅުގަނޑު އަދިވެސް ތަކުރާރުކޮށް ނިންމާލުން ކުރުން ވެސް އެދެން. ސަރުކާރަށް މި އިލްތިމާސް ކުރަނީ، ސަރުކާރުގަ މި އެދެނީ، މި އާދޭސް ކުރަނީ، ތިޔަ އަނދާފަ ހުރި ވިހަ ކުނިތައް ހާދާލު އަތޮޅުގެ މެދަށް ޖަމާ ނުކުރާށޭ. މިކަން ހުއްޓުވުމަށް އަޅުމެންނަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރާނަން. އަޅުގަނޑަށް އިނގޭ މި މަޖިލީހުގެ މެޖޯރިޓީއެއް އަޅުމެންނާ އެކުގަ ނެތްކަން، ހާދާލު ރައްޔިތުންނާ އެކުގަ ނެތްކަން. އެހެން ނަމަވެސް، މިކަމާ ދެކޮޅު ރައްޔިތުން ހާދާލުގަ ތިބިކަން އަޅުމެން ބުނެދޭނަން މިފަހަރު ސަރުކާރަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަ. އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު އިށީނދެ ވަޑައިގަންނަވާ، އިށީނދެ ވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރަކީ ވަރަށް މި ތަންދޮރު އޮޅުންފިލާ ބޭފުޅެއް، އެހެންވީމަ އިށީނދެ ވަޑައިގަންނަވާ. ވާކިރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް، ވާކިރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރު، ވާކިރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ދެން އަޅުގަނޑަށް ޖެހޭނީ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. ދެން އަޅުގަނޑަށް ޖެހޭނީ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. މިހާރު އަޅުގަނޑު މި އިއްވަނީ ވާކިރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދުގެ ނަން. އިއްޒަތްތެރި މެމްބަރު ނުކުމެވަޑައިގަންނަވާ. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރުން، އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ، މި އަޅުގަނޑުމެންގެ މި އިއްޒަތްތެރި މަޖިލީހަކީ ވަރަށް މި އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ، ތަންކޮޅެއް ކެތްތެރިކަމާއެކީގަ މަސައްކަތް ކުރަން ޖެހޭ މަޖިލީހެއް. މި މަޖިލީހަކީ ފަހަރެއްގަވެސް މި އަޅުގަނޑުމެންނަށް މިހާރުވެސް ރައްޔިތުން އެބަ ބުނޭ މީ ބަކަރި ކޮށްޓެކޭ ނޫނީ ޖަނަވާރު ކޮށްޓެކޭ ކިޔާ މީހުން. އެހެމަ އެ ލެވެލްއަށް އަޅުގަނޑުމެން އެ ނުދަމާ ހިނގާށޭ، ތަންކޮޅެއް ތަޞައްރަފު ދޭ ބަޔަކަށް އަޅުގަނޑު ވާން ހިނގާށޭ. އެހެމަ އަޅުގަނޑު މި ރިޔާސަތުގަ އިނދެގެން މިތަން މި ޖަނަވާރު ކޮށްޓަކަށް ހެދުމަށް ފުރުސަތެއް ނުދޭނެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. ދެން ފުރުސަތު އަޅުގަނޑު މި އަރުވަނީ މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒަރީރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކުދިކުދި ކަންތައް، ކުދިކުދި އިސްލާހުތައް މިތަނަށް ގެންނަ ވާހަކަ އިނދެފަ ދައްކާ، އެ ކުދިކުދި ކަންތައްތައް، އެ ކުދިކުދި އިސްލާހުތައް އެ ދުވަހު އެބޭފުޅުންނަށް އިސްލާހު ނުކުރެވުނީތީ ބޮޑެތި ކަންތަކެއް ވެގެން ރައްޔިތުންނަށް އެކަމުގެ ބުރަ ޖެހުނީމަ އަޅުގަނޑު މި ޖެހުނީ އެކަން ކުރަން ރައީސް. އަޅުގަނޑު މި ކުރަނީ އެ މަސައްކަތް އިއްޒަތްތެރި ރައީސް. 126 ބިލިއަނުން ގައުމު ދަރުވާލާފަވެސް ހަމަ ކުދިކުދި ކުޑަކުޑަ ޑެޓެއް ގޮތުގަ އެބޭފުޅުން އެކަން ދެކުނީމަ، މިއަދު މި ތަސައްލީ، މިއަދު މި އުނދަގޫތައް ގައުމަށް ޖެހިގެން މި ޖެހެނީ ރައީސް. ގައުމެއް ތަރުތީބުކޮށް ބައްޓަން ކުރެވިގެން ދާނީ، އެ ގައުމެއް އިޤްތިޞާދު ހަމައަކަށް އެޅުމުގެ ނިޒާމެއްގެ ތެރެއިން ތަރުތީބު ކުރެވިގެން ހަރުދަނާ ގޮތެއް އެކަން ކުރެވިގެން. އެކަން މި ކުރީ މި ރީޖަނަލް އަޅުގަނޑު ނަޒަރު ހިންގާ އެންމެ ފުރިހަމަ ގޮތުގަ އަދު ރައީސް ޑޮކްޓަރ ރައީސް މުހައްމަދު. އިއްޒަތްތެރި ރައީސް، ހަގީގަތަކީ މި ގައުމަކީ ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމާ ހަވާލު ވަޑައިގެންއިރު އަޅުގަނޑުމެންގެ އަތުގަ އޮތް ގައުމެއް ނޫން. އަތް ފޯރާ ފަށުގަ ނޫން އޮތީކީ. ދުނިޔޭގެ ނިސްބަތުން ވެސް ބޮލަކަށް ޖެހޭ ނިސްބަތް 120%އަށް ވުރެ ޖީޑީޕީގެ ނިސްބަތުން އިނގޭތޯ ދަރަނި ބޮޑު ގައުމެއް ގޮތު އެއް ގައުމެއް މީ. ދަރަނި ދެއްކޭނެ އެއްވެސް ވަސީލަތެއް އެއްވެސް ގޮތެއް ހަގީގަތުގަ ނެތް. އިދިކޮޅު ފަރާތްތަކުން ވެސް އެ ދުވަހު ވާހަކަ ދައްކަމުން ދިޔައީ 3 މަސް ތެރޭގަ ނުވަތަ ގިނަވެގެން 6 މަސް ތެރޭގަ މި ގައުމު ބަނގުރޫޓު ވާނެ. ދާހިކެއް ނޫނޭ ހިފައްޓާ ދުނިޔޭގެ ފައިނޭންސް ފާމްތަކުންނާ ވޯލްޑް ބޭންކުންނާ އަދި އެހެނިހެން ވެސް ފައިނޭންސް އެކި އެކި ފާމްތަކުން އެ އިންޒާރުތައް ހަގީގަތުގަ އޮތީ ދީފަ. އެހެން ނަމަވެސް ކެތްތެރިކަމާއެކު، ހިކުމަތްތެރިކަމާއެކު، ހަރުދަނާ ގޮތެއްގަ އިޤްތިޞާދު ބައްޓަން ކުރުމަށްޓަކާ އަދި ޑެޓް މެނޭޖް ކުރުމަށްޓަކާ އެ އެޅި ފިޔަވަޅު ނަތީޖާއަކީ މިއަދު މި ގައުމުގެ ދަރަނި މިވަނީ ހަމައަކަށް އެޅިފަ. ތަރުތީބު ކުރެވި މިދާ ނިޒާމަކީ މި ގައުމު އަންނަން އޮތް ޖީލުތަކަށް ހަގީގީ މުސްތަގުބަލެއް ބިނާ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް، ގެންނަންޖެހޭ އިސްލާހުތައް ގެންދަނީ. މިއަދު އަޅުގަނޑުމެން ގާނޫނު ނަންބަރު 24/2020 ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީއަށް މި ގެނައި އިސްލާހުތަކުގެ މައިގަނޑު ބޭނުމަކީ އެއީ. އެއީ މި ގާނޫނުތައް އިސްލާހުކޮށް ތަރުތީބު ކުރަން މި ދަނީ އޭގެ މައްޗަށް ރައްޔިތުންގެ ބާރުވެރިކަން ފޯރުވި، އަދި އެ ކަންކަން އިސްލާހު ކުރެވި، ދެފުށް ފެންނަ ގޮތަށް އެ މަސައްކަތްތައް ކުރުމަށްޓަކާ ތަރުތީބު ކުރަން ގެނެވޭ އިސްލާހުތައް ރައީސް. އަޅުގަނޑު މި ދައްކަނީ އެންމެ މުހިއްމު އެއް އަސާސީ އާދެ ބޭސިކް ރިކުއަރމަންޓްސްތައް ދިވެހި ރައްޔިތުންނަށް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާ އަދި އިސްލާހުތައް ގެނުމަށްޓަކާ އެ ގާނޫނު އިސްލާހު ގެނުމުގެ ވާހަކަތައް ރައީސް. އަޅުގަނޑު އެބަޖެހޭ ވިސްނާލަން. 1932ގަ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ގާނޫނު އަސާސީ ވުޖޫދަށް އައިއިރުވެސް އަސާސީ ހިދުމަތްތަކުގެ ވާހަކަ ލިޔެފަ އޮތް. ސާފު ބޯފެނާ ތޯހިރުވާނެ ނިޒާމެއް ގާއިމް ކުރުމަކީ ކޮންމެ ދައުލަތުގެ މައްޗަށް، ކޮންމެ ސަރުކާރުގެ މައްޗަށް އޭރުވެސް ލާޒިމު ކަމެއް. ގާތްގަނޑަކަށް މީގެ 6 އަހަރު ފަހުން ގަރުނެއް ފުރަތަމަ ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީ ވުޖޫދު އައުމަށްފަހުގަ މީގެ 6 އަހަރު ފަހުން އެއް ގަރުނަށް ވެގެން ދާއިރުގަ އަދިވެސް އަޅުގަނޑު މިއުޅެނީ އެ މަސައްކަތް ނުކުރެވިގެން. މީ މާބޮޑު ގައުމެއް ނޫން. މީ ކުޑަކުޑަ ގައުމެއް. ކިހިނެއްތޯ މިވީ؟ އެތައް ރަސްކަލުންނެއް، އެތައް ވެރިންނެއް ވެރިކަން ކޮށްފި. އަދިވެސް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާ ގާއިމް ކުރެވިފައެއް ނެތް. މިދައްކަނީ އެންމެ ބޭސިކް ރިކުއަރމަންޓްސް، އަސާސީ އެންމެ މުހިއްމު ހިދުމަތުގެ ވާހަކަ. ދެން ކޮން ވާހަކައެއްތޯ އިދިކޮޅު ފަރާތްތަކުން މިއަދު މި ދައްކަނީ؟ އަދި 2 އަހަރާ ބައި މި ވެރިކަމަށް. 3 އަހަރު ބަޔަކު ވެރިކަން ކޮށްފި، 5 އަހަރު ވެރިކަން ކޮށްފި، އަދި އިތުރު 5 އަހަރު ވެރިކަން ކޮށްފި، ގާތްގަނޑަކަށް 10 އަހަރު އިދިކޮޅު ފަރާތްތައް މި ގައުމުގެ ވެރިކަން ކޮށްފި. މިއަދު އިދިކޮޅު ފަރާތްތައް ކޮން ކަމެއްތޯ އިސްލާހު ކުރެވުނީ؟ 30 މިލިއަނަށް، 25 މިލިއަނަށް އެޅޭ ފެނާ ނަރުދަމާގެ ނިޒާމުތައް ރަށްރަށަށް ނިމިދިޔަ ވެރިކަމުގަ ދީފަ ހުރި 70، 80 މިލިއަން ރުފިޔާ ބޮޑަކަށް މިކަން ކޮށްފަ އެއްވެސް ރައީސް. ހަގީގަތް ބައްލަ. އެކަމަކުވެސް އެހާ އަގުބޮޑުކޮށް އެ މަސައްކަތް ދިންއިރުވެސް ސުވާލަކީ ކީއްވެގެންތޯ އެ މަސައްކަތްތައް ނުނިމުނީ؟ ކޮންތާކުތޯ ލާރިތައް ދިޔައީ؟ އިންޖީނުގެ އަޅަން އެޑްވާންސަށް 60 މިލިއަން، 40 މިލިއަން، 30 މިލިއަން ދީފަ އެތައް ރަށެއްގަ ހުރިއިރުގަ ހަމައެކަނި ހުރީ ފައުންޑޭޝަން އެޅިފަ. އެޑްވާންސަށް. މިދައްކަނީ ޕްރޮޖެކްޓްގެ އަސްލު އެގްޒެކްޓް، އެކްޗުއަލް ވެލިއު މިހުންނަ 80 މިލިއަން. އޭގަ 50%، 60% އެބަދޭ އެޑްވާންސަށް. އަދި މަސައްކަތް ފެށުމުގެ ކުރިން. މި ކޮންތަނެއްގަ މަސައްކަތް ކުރާ ގޮތެއްތޯ؟ މި ކިހިނެއްތޯ މި ހެދީ؟ ރައީސް، ވައްކަން ކުރެވޭ ތަފާތު ގޮތްގޮތަށް. އެއްގޮތަކީ ޑައިރެކްޓްކޮށް ގޮސް ވައްކަން ކުރުން. އަނެއް ގޮތަކީ އޮޅުވާލޭ ކޮންމެސް ވަރަކަށް ލިޔެކިޔުން ތެރޭ އޭގެ ތެރޭ ލައިގެން ވައްކަން ކުރުން. އެމަ ނިމިދިޔަ ވެރިކަން ކޮށް މިއޮތީ އެގޮތަށް ވައްކަން ކޮށްފަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިގޮތަށް އަޅުގަނޑު މި ބިލަށް ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެންގެ ދާއިރާގެ ބޮޑުފޮޅުދޫ ފެނާ ނަރުދަމާ އަޅަން ދީފަ އޮތީ އެމްޑީޕީ ވެރިކަމުގެ އެމްޑީޕީގެ ނިސްބަތްވާ މެމްބަރަކަށް. އަދިވެސް އެ މަސައްކަތް ނުނިމޭ. ރައްޔިތުން އަމިއްލައަށް އަޅާފަ ހުރި ނަރުދަމާގެ ނިޒާމުގެ ހޮޅިތައް ނަގާލާފަ، އެ ހޮޅިތައް އަޅަންވެގެން ކޮނެފަ ހުރި ވަޅުތައް އަދިވެސް އެހެރީ. ރަށުތެރޭގަ ނަޖިސް ދަނީ ފެތުރެމުން. އިރާދަކުރާ މި ސަރުކާރު މިއަދު ދަނީ އެ މަސައްކަތް އިސްލާހު ކުރަން މަސައްކަތްތައް ކުރަމުން. މިއީ މިކަން ކޮށްފަ ހުރި ގޮތަކީ. މަތިވެރީގެ ނަރުދަމާ އެމްޑީޕީ ވެރިކަމަށް އަޅަން ފެށި އަދިވެސް ނުނިމި އޮޅުން ބޮޅުން ގަނޑެއް ތެރޭގަ އޮތީ. އޮޅުން ބޮޅުން ގަނޑެއްގެ ތެރޭގަ އޮތީ. އެއްބަޔަކަށް ދީފަ، އެއްބަޔަކަށް ސަބްގަ އަނެއްބަޔަކަށް އަނެއްކާ ސަބްގަ ދީފަ މިގޮތަށް އޮތީ. އެވެސް ގާތްގަނޑަކަށް 80 ވަރަކަށް މިލިއަން ރުފިޔާ. ހަގީގަތުގަ 50 މިލިއަން ރުފިޔާއިން އެޅޭ ޕްރޮޖެކްޓެއް. އެމަ މީ ހަގީގަތަށް ރައީސް ކަންތައް ކޮށްފައި ގޮތަކީ. ރާއްޖޭގެ މިނިވަން ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން އަޅުގަނޑުމެން މިދަނީ ހުސް ވަގުތުކޮޅަކަށް. ދެން މަޖިލީސް ފެށޭނީ 11 ޖަހާއިރު.